নিশা অদ্দে অইলে আঁর হইয়া হনে আছে? অনর ঘরত্তুন আওয়াজ আইবো। আঁই যদি ঢুল তবলা বাইজ্জি দে অইলে আঁর হইয়া হনে আছে? আঁই যদি মুখর মাঝে সানাহার দিয়েরে মানুষরে দেহাই দে অইলে, আঁই যদি টিকটকর মাঝে ভিডিও লামাই দে অইলে, ইউটিউবর মধ্যে ভিডিও লামাই দে অইলে, ফেসবুকর মাঝে ভিডিও লামাই দে অইলে, আঁর হইয়া হন্নু আছে? এন হইয়েরে অনর ঘরর ভিতরত্তুন আওয়াজ আইবো, নাউজুবিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, যে সমস্ত ঘরর ভিতরত্তুন বেফর্দা হালতর মাঝে ছবি অক্কল নেটর মাঝে উডি আইয়ার গই, বেফর্দা হালতর মাঝে মাথার হঅর ছাড়া ছবি ভাইরাল অই যার গই, মাথার হঅর ছাড়া ছবি ফুরা দুনিয়ার মানুষ অলর নজরত ফরের, শরীরর হঅর ছাড়া ফুরা দুনিয়ার মানুষর সামনে ছবি নজরত ফরের। ও দুনিয়ার মুসলমান অল, চেহারা ফর্দা ছাড়া যে ঘরর ভিতরত্তুন ছবি ভাইরাল অইয়েরে ফুরা দুনিয়ার মানুষ অলর সামনে যার, ও মা, অনর ঘরর ভিতরে অনে এক্কা চোখ ফাগাই চঅ, অনর ঘরর ভিতরে কোরআনির রুহানি ডাক্তার নাই, হাদিসর রুহানি ডাক্তার নাই, কোরআনি তালিম, হাদিসর তালিম নাই দে তল্লাই। অনর ঘরর ভিতরে ইহুদি অক্কলর কিতাবর তালিম আছে দে তল্লাই, খ্রিস্টান অক্কলর কিতাবর তালিম আছে দে তল্লাই। আজিয়া অনে সাহস লইয়েরে লাইভত আইয়েরে পৃথিবীর মানুষর সামনে ফর্দা কোরআন করিমর মধ্যে নাই হইয়েরে অনর জবানত্তুন বেইমানি শব্দ বাইর গরের, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইয়ান এক্কান কিয়ামতর আলামত অলর ভিতরে এক্কান আলামত। শেষ জমানার মধ্যে মার মুনত্তু বাফর মুনত্তু, মার মুনত্তু বাফর মুনত্তু তো ইয়ান এক্কান গুরামিক্কা ছোঁড়ো হতা। শুধু মা ন, বাবা ন, চার দোয়ানর মাঝে যদি বাফ চা হাইতে বইস্যে দে অইলে, মা যদি ঘরর মাঝে ফানর কুট্টা লই ঘরত বইস্যে দে অইলে, মার মুনত্তু যদি মোবাইল ছাড়ি দিয়ে দে অইলে, মায়ও দেখের। চার দোয়ানর মাঝে টেলিভিশন ছাড়ি দিয়ে দে অইলে, টিভি ছাড়ি দিয়ে দে অইলে, বাফও দেখের। আইজ্জা ফাইজ্জা মানুষ বেগ্গুনর নজরর মাঝে নাজায়েজ ছবি ফরের না নাকি ন ফরের? ও মা, অনর ঘরর ভিতরে রুহানি চিকিৎসা নাই দে তল্লাই, রুহানি ডাক্তার নাই দে তল্লাই, কোরআনি ডাক্তার, হাদিসি ডাক্তার নাই দে তল্লাই, অনর ঘরর ভিতরত্তুন বেফর্দা ছবি অনলাইনর মাঝে উডি ফরের। এতল্লাই আল্লার নবী 1500 বছর আগে অইতে লইয়েরে আঁই এদ্দে অনর হালত ইন বেগ্গুন বুঝিয়েরে আল্লাহ তাআলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যম দিয়েরে আঁই এদ্দে অনরে তালিম দের। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর এন্তেকালর ফরে, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর এন্তেকাল মানি আল্লাহ তাআলা হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে জমিনত্তুন আসমানত তুলি ফেলাই দে। ইয়ানর নাম এক্কান এন্তেকাল। এন্তেকাল মানি এক জাগাত্তুন আরেক জাগাত যন গই। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর শেষ বিদায়র ফর অইতে লইয়েরে আল্লার নবী আসা ফইজ্জন্ত, যতদিন ফইজ্জন্ত, যত শত বছর ফইজ্জন্ত জাহিলিয়তর জমানা চইল্যিল, যে সময় মাইয়াফুয়া মরতফুয়া বেগ্গুন এক সমান বাজারর মাঝে যাইতো, হনো কিয়রে হনো কিয়ে কিচ্ছু ন হইতো। এত্তিয়ার আমলর মাঝে ফাসাদি আমল চইল্যে, মাইয়াফুয়া মরতফুয়া রাস্তার মধ্যে জেনা চইল্যে, সুদ্দর ফুজ্জিয়াইন্দরে বিনা দোষে মাটির ভিতরে গলাই দি দি দুনিয়ার জমিনত্তু এন্তেকাল ফরমায়। মাইয়াফুয়া অইলে হত্যা গইত্তো দে সময়র হালতর মধ্যে আঁই এদ্দে অনর সামনে কোরআনে কারিমে যে ইতিহাসসান তুলি ধরের, জাহিলিয়তর জমানার মতো আল্লাহ তাআলা হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার নবী দুনিয়ার জমিনর মধ্যে আইগিয়ে, আল্লার নবী আইস্যে দে ন, আঁই এদ্দে অনরে জন্নতত যাইবল্লা, আঁই এদ্দে অনরে হেদায়তর বাত্তি দেহাইবল্লা আইস্যে, সুবহানাল্লাহ। আল্লাহ তাআলা কোরআনে কারিমর মধ্যে ফরমার, وما أرسلناك إلا رحمة للعالمين. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ পাক রব্বুল আলামিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দিন দুনিয়া আখিরাত বেগ্গুনল্লা রহমত বানাইয়েরে ফাটাইয়ে, আলহামদুলিল্লাহ। আল্লার নবী আইয়েরে হর, وقرن في بيوتكن. ও ফর্দানশীন মা বোনাইন অল, যিবা বাজারত যাইতা, যিবা বুরহা ফিন্দিয়রে নিজরে বাজারর মাঝে নিজর স্যান্ডেল নিজে কিনিবল্লা যাইতা। আঁই এদ্দে অনর ঘরর মাঝে তালিম দিয়া শুরু গইজ্জি দে হন্দিল্লা হইত ফারো না? মরতফোয়া যদি বাজারত যাইয়েরে নিজর স্যান্ডেল যদি নিজে কিনি ফারেদ্দে অইলে, নিজর ঈদর হঅর যদি নিজে কিনি ফারেদ্দে অইলে, নিজর হানর হামফুল যদি নিজে চাই চাই বানাই দিত ফারেদ্দে অইলে, মরতফোয়া যদি নিজর হারু যদি নিজে বানাইত ফারেদ্দে অইলে, নিজর মেডেল যদি নিজে বানাইত ফারেদ্দে অইলে, যার হঅর যদি তে কিনি ফারেদ্দে অইলে, ও মাইয়াফোয়া, তোরে তো ইসলাম ধর্মর মাঝে স্বাধীনতা দিয়ে, তোর জিনিস্সান কেল্লা তুই বাজারত যাইয়েরে চাই চাই কিনি ন ফাইত্যি? নাউজুবিল্লাহ। আঁই এদ্দে অনর মা বইনাইন অক্কলর হাতর মধ্যে প্রোগ্রাম শেষে হাতর মাঝে উগ্গা বিরিয়ানির প্যাকেট তুলি দিয়ে, হাতর মাঝে এক্কান নতুন নতুন 500 টিঁয়া তুলি দিয়ে, আগামীবার আবার যদি দাওয়াত দিদ্দে অইলে, আগামী সপ্তার মধ্যে এক্কা বেগ্গুনর আগে আগে আইস্যন যদি হদ্দে অইলে, একজনর আগে একজনে যাইবল্লা বুলি ব্লকর মাঝে জিম্মাদার লই ফইজ্জন্ত হজিয়া দে না নাকি ন দে? ও দুনিয়ার মুসলমান অল, জিম্মাদাররে হইয়ে দে, আগামী সপ্তার মধ্যে অনর ব্লকত্তুন 100 মাইয়াফোয়াইন ফোঁছাইবা। যেড়ে উগ্গা উগ্গা হানার প্যাকেট ফা যা, 500 500 টিঁয়া ফা যা। এন যেত্তে হইয়ে মাঝি সাবর হাঁছে যাইয়েরে হদ্দে, আঁর বিবির নাম্মান এক্কা আগে লেকো না, আঁর বিবির নাম্মান এক্কা আগে লেকো না। এন হই হইয়েরে জিম্মাদার অক্কলর হাঁছে ফইজ্জন্ত যাইয়েরে ঝগড়া লাগার। ইবার মাইয়াফোয়ারে হানার প্যাকেট ফাইবল্লা, 500 টিঁয়া ফাইবল্লা, এড়ে কুরআন হাদিসর বিরোধিতা যে আমল শিক্ষা দের, ইন হাসিল গরিবল্লা, আঁই এদ্দে অনর বিবিয়াইন্দরে ফইজ্জন্ত ঘরর ভিতরত্তুন বাইর গরি দিয়রে নাস্তিক বানাইন্যা নাকি ন বানার? ও দুনিয়ার মুসলমান অল, এড়ে কি হদ্দে হইত ফারো না? ফাঁচ ওয়াক্ত নমাজ ফরজ এন হদ্দে ন, রমাদানর রোজা ফরজ হদ্দে ন, জাকাত আদায় গরন্নান ফরজ হদ্দে ন। জাকাত কেল্লা দিয়া ফরের মানুষত্তুন? আল্লাহ দিয়ে সম্পদ, আল্লাহ দিয়ে মনে হইলে হাইবো, মনে হইলে মানুষরে দিবো। আবার জাকাত ফরজ হদ্দে, ইয়ান শরীয়তর বিধান হড়ে ফাই এন হদ্দে অইলে, আঁই এদ্দে অনর বিবিয়াইন যুনে সামনে থাকিয়রে, আকল বাইট্টা, বুদ্ধি বাইট্টা মাইয়াফোয়াইন অক্কল যাইয়েরে মাথা লারে, ন কিরে? আজিয়া আঁরার উলামায়ে কেরাম অক্কল, ইমাম অল, খতিব অল বারবার আওয়াজ দি দিয়রে হদ্দে জাকাত আদায় গরো, স্বর্ণর জাকাত আদায় গরো। আর ন হদ্দে অইলে, والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যে সমস্ত মানুষ অলে সম্পদ জমা রাখিবো, এই সম্পদর জাকাত যদি আদায় ন গরে দে অইলে, আল্লাহ তাআলা মানুষ ইনরে কঠিনত্তুন কঠিন আজাবর সুসংবাদ জানার, নাউজুবিল্লাহ। অন্য আয়াতর মধ্যে আছে, যে সমস্ত মানুষ অলে এন্দিল্লা নিজর সম্পদরে, স্বর্ণরে, এন্দিল্লা চাঁদিরে জমাই রাখিবো, দোয়ানর মাঝে মাল জমাই রাখিবো, ফার্মেসির দোয়ানর মাঝে ওষুধ জমাই রাখিবো, ইনরে বছর বছর জাকাত আদায় ন গরিবো। বাজারর মাঝে যেদুন দোয়াইন্না অক্কল আছে, ফত্যিগ্গুয়া দোয়াইন্নাত্তুন হিসাব গরি চাইলে ফত্যি বছর জাকাত দিয়া ফরে। জাকাত আদায় ন গরে দে অইলে বন্দা, আল্লাহ তাআলা সম্পত্তিন বেগ্গুনরে, স্বর্ণ যিন অনে জাকাত আদায় ন গরো, অনে যিন চাঁদির জাকাত আদায় ন গরো, অনে দোয়ানর মাল যিনর জাকাত আদায় ন গরো, ইন বেগ্গুনরে সীসার মতো গরি হরাই হরাইয়েরে আঁই এদ্দে অনর ফিডত্তুন। سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، أرسله الله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد وفرقانه الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن وإذا سألتموهن متاعا فاسألوهن من وراء حجاب. ذلكم أطهر لقلوبكم وقلوبهن. وقال تعالى: يا نساء النبي لستن كأحد من النساء إن اتقيتن فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقال تعالى: إن الإنسان لربه لكنود. وعن أبي سعيد البدري رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من دل على خير فله مثل أجر فاعله. رواه أبو داود. وعن أبي بكر الصديق رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم إذا حزبه أمر فزع إلى الصلاة. رواه الترمذي. وعن بريدة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: بشر المشائين في الظلم إلى المساجد بالنور التام في يوم القيامة. رواه ابن ماجه. وقال رسول الله صلى الله عليه وسلم: يا أيها الناس، أفشوا السلام بينكم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاكرين والشاهدين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. মহব্বতের সাথে দরুদ শরীফ পড়ি, اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. डरते नहीं दुनिया में मुसलमान किसी से, डरते नहीं दुनिया में मुसलमान किसी से, मिल जाती है जब दौलत ईमान नबी से, मिल जाती है जब दौलत ईमान नबी से। जिस घड़ी निकली बदन से मेरे जान, कलिमाए तौहीद हो वर्दे ज़बां, ला इलाहा इल्लल्लाह, ला इलाहा इल्लल्लाह, ला इलाहा। কে মহব্বতর সাথে ফরি যাই। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুআজ্জাজ হাজিরিন, কাবিলে এহতেরাম, হযরতে উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, পর্দানশীন মা বোনাইন কেরাম। আল্লাহ তাআলার বেইন্তেহা শুকরিয়া মেহেরবানি যে রব্বুল আলামিন আজিয়া আঁরারে শাবান মাসর 1 তারিখ খতম অই দুসরা তারিখ শুরু অইয়ে। আল্লাহ এক্কান মুবারক মাসর মাঝে আঁরারে কোরআন এদ্দে হাদিসর হতাবার্তা ফুনিবাল্লা আল্লায় যে আঁরারে এক্কান মৌকা মিলাই দিয়ে, আঁরা কলবর ভিতরত্তু শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আঁর আগে অনরার খুব মশহুর ওয়ায়েজ হযরতুল আল্লামা আল হাফেজ শফিউল আলম আজিজি সাহেব দামাত বারকাতুহুমুল আলিয়া ওয়াজর জগতর মাঝে খুব মাহের, মানুষ অক্কলর কলবর ভিতরে গইল্লে দে, মানুষর দিলর ভিতরে মহব্বতর সাথে জাগা লই দে এন উগ্গা ওয়ায়েজ অনরার সামনে কিছু হতাবার্তা পেশ গইজ্জে। আল্লাহ পাক রব্বুল আলামিনর মেহেরবানি, হুজুরে অনরার সামনে যে সমস্ত বয়ানাত অক্কল পেশ গইজ্জে, আল্লায় অনরা বেগ্গুনরে হুজুরর বয়ান অনুযায়ী আল্লাহ আমল গরিবল্লা তৌফিক নসিব ফরমাউক, আমিন। সময় হম এতল্লাই অনরারে আঁই বেশি লম্বা ন গইজ্জুম। সরকারি আহওয়াল, ক্যাম্পর আহওয়াল চারিমিক্কা নাজুক। আল্লায় এদ্দুর ফইজ্জন্ত, এতুক্কুন ফইজ্জন্ত অনরারে কিছু হতাবার্তা ফুনিবল্লা যে আল্লায় এক্কান মৌকা মিলাই দিয়ে, ইয়ানদ্দে আল্লার দরবারর মাঝে বেশি বেশি শুকরিয়া আদায় গরন চাই। অনরার জিম্মাদার অক্কলে, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সাব অক্কলে বউত মেহেন্নত গরি, হষ্ট গরি অনরার এক্কান ওয়াজ ফরা কায়েম গরিবার এক্কান এজাজত ব্যবস্থা গরি দিয়ে। এতল্লাই জিম্মাদার হজরত অক্কলল্লা হামিশা দোয়া গরিবা। আল্লায় যেন তারারেও ইস্তেকামত রাকে, ধর্মর উঅরে ইস্তেকামত থাকি জাতিরে বেশি বেশি খেদমত গরিত ফারে ফান। আল্লাহ তাআলা তারারে হামিশা হায়াতে তৈয়বা নসিব গরক, আমিন হন। আরো হাস গরিয়েরে ক্যাম্পর জমিনর মধ্যে যারা ক্যাম্পর মুসলমান অক্কলরে দেখভাল গরের, police, BDR, army, র‍্যাব সহ, হাস গরি এপিবিএন পুলিশ সহ, আজিন্না বিন্না অনরারে নিজর ফুজ্জিয়াইন্দরে দেখভাল গরে ফান গরি রাতিয়া ঘুম যার ন যার, হার হালতর মাঝে অনরার মিক্কা নজর রাইক্কে দে তল্লাই আল্লাহ তাআলা যেদুন পুলিশ অক্কল, সরকারি আমলা অক্কল ক্যাম্পর ভিতরে অনরাল্লা ফিকির গরে, চেষ্টা গরে, আল্লাহ তাআলা তারার হায়াতর মধ্যে বরকত নসিব গরক, আমিন হন। হুজুরে অনরারে মা বাবার খেদমত সম্পর্কে কিছু হতাবার্তা হইয়ে, আঁই অনরার সামনে মাহফিল কমিটির ইশারা অনুযায়ী আল্লাহর কোরআনর ভিতরত্তুন দুয়াগ্গুয়া আয়াত তেলাওয়াত গইজ্জি ফরদার সম্পর্কে। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিস অলর ভিতরত্তুন দুয়াগ্গুয়া হাদিস তেলাওয়াত গইজ্জি। আল্লাহ পাক রব্বুল আলামিন আঁই গুনাগার বন্দারেও আমলর নিয়তে হইবল্লা, অনরারেও এখলাসর নিয়তে আমলর নিয়তে ফুনিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাউক, আমিন। মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অকল, দুনিয়ার জমিনর মধ্যে মানুষ অলত্তুন এক এক সময় এক এক বিয়ারাম লাহে ক। হনো হনো সময় মাইনষত্তুন ডায়াবেটিস লাহে ক, ইবারে মিডা বিয়ারাম হইতো, সুকর বিয়ারাম আরবির মাঝে, মারাদুস সুকর, মিডা বিয়ারাম। এডে আইয়েরে ডায়াবেটিস ফইন্যে দিরি। এডে থাকিতে মিডা বিয়ারাম এন হইতা ন অনরা। মিডা বিয়ারাম এন হইলে মাইনষে এত বেশি ডঁর বিয়ারাম বুলি মনে ন গইত্তো। এডে আই বাদে যেঁত্তে যন্তরি ফন্তরি বেগ্গুন দিয়েরে যেঁত্তে ধরা হাইয়ে, হদ্দে ডায়াবেটিস বলে, ডায়াবেটিস বিয়ারাম অদ্দে অইলে বেগ্গুন খতম অই যাগই বলে, ডায়াবেটিস বিয়ারাম অদ্দে অইলে মানুষ গালত্তুন মজা যাগই, শরীলর মজা যাগই, হার ধরনর মজা খতম অই যাগই। ইন তিন বেগ্গুন যেঁত্তে ডাক্তর অক্কলে দেহাই দের, এহন ডায়াবেটিস বিয়ারামরে মাইনষে ডরা। এক এক সময় এক এক বিয়ারামর মাঝে মানুষ মুবতলা অয়। হার এক্কান বিয়ারামর কিন্তু কি আছে যে চিকিৎসা আছে। লিকুল্লি দাইন দাওয়াউন। ফত্যেক্কান বিয়ারামর বলে ওষুধ আছে, চিকিৎসা আছে, এলাজ আছে। কিন্তু আঁরা এলমদার ন অনর হারনে, সায়েন্সর এলম, বৈজ্ঞানিকর এলম আঁরার ভিতরে ন থাকনর হারনে আঁরা অসুধ ইন বাইর গরি ন ফারি দে। অথচ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত ন হনো কুনাইন আছিল, ন ট্যাবলেট আছিল, কিছু ন আছিল। প্যারাসিটামল সিরাপ হ, প্যারাসিটামল কুনাইন হ, গ্যাস্ট্রিকর ট্যাবলেট হ, যত ডইল্যা অসুধ আঁই দন এহন ফার্মেসিত্তু কিনি হাইর, ইন রসুলর জমানাত ন আছিল। রসুলর জমানার মাঝে দুই ডইল্যা চিকিৎসা আছিল। এক নম্বর গাছর ফাতা এদ্দে গাছর রস, চামড়ার রস, গাছর রস, ফাতার রস। ইন এক জাতীয় মানুষর চিকিৎসা। আরেক জাতীয় বিয়ারামর এলাজ অইলদে আল্লাহর নবীর জবান দ্বারা হনো সময় ফু বাইর অইতো, হনো সময় ছেপ বাইর অইতো, হনো সময় আল্লাহর নবীর হাত বাইর অইতো। সুবহানাল্লাহ। হনো সময় আল্লাহর নবী হনো বিয়ারাম্মার বিয়ারামরত্তু আত দিয়েরে এনগরি আত বুলাই লইয়ে, সঙ্গে সঙ্গে মানুষ ইবার বিয়ারাম শিফা অই গিয়ে, আলহামদুলিল্লাহ। আবার হনো হনো সময় আল্লাহর নবী জবান দিয়ে কিছু ফরিয়েরে ফু দিয়ে, ফু দনর ফরে ফরে মানুষ ইবার শিফায়ে কামেলা আজেলা নসিব অই গিয়ে, আলহামদুলিল্লাহ। হনো হনো সময় আল্লাহর নবী জবানত্তুন থুথু মুবারক, ছেপ মুবারক, আল্লাহর নবী এক্কা গরি লইয়েরে অঁল দি ভরাই দিয়ে, সঙ্গে সঙ্গে মানুষ ইবার বেথা দূর অই গিয়ে, আলহামদুলিল্লাহ। এ দুই জাতীয় জিনিস ছাড়া রসুলর জমানার মাঝে আর এন্দিল্লা হনো ট্যাবলেট, কুনাইন, অসুধ ইন, সিরাপ, কাঠ বইজ্জা, ফাতা বইজ্জা, কুট্টা বইজ্জা, ইন রসুলর জমানাত ন আছিল। কিন্তু আল্লাহর নবীর ছেপ মুবারকত, হাত মুবারকত, আল্লাহর নবীর ফু মুবারকর মাঝে এন্দিল্লা বরকত আছিল। হাত্তা কে হাদিসের মধ্যে এমন কিছু সহি ওয়াকিয়াও ফাআ যা, আল্লাহর নবীর হাত বাইজ্জে দে ইয়ানল্লাই রুটি চুলার মাঝে দিলে রুটি ইবা ফুলি উডে, গরম অইয়েরে রুটি তাজা অ, রুটি অইয়েরে মানুষে চুলাত্তুন, তন্দুরত্তুন নিয়ালাইয়েরে, ডাইল দিয়েরে, ডিম দিয়েরে, শাক সবজি দিয়েরে রুটি হাই ফারে, এন্দিল্লা রুটি ফইজ্জন্ত গরমে গরম ন গরি কেঁচা রাখি দিয়ে, সুবহানাল্লাহ। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা একদিন রুটি বানার, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলর কলিজার টুকরা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা রুটি বানাদ্দে হষ্ট অদ্দে দেকি আল্লাহর নবীও বানাই দিয়ে ফোঁয়ারে, মুসাদা গইজ্জে দে, মদত গইজ্জে দে, হারা বানাইয়ো যাগোয়ান। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই যে সমস্ত রুটি নিজর হাতে বানাইলাম, চুলার মাঝে ঢুস গরি মারনর ফরে ফরে গরমে সেকেন্ডর ভিতরে, মুহূর্তর ভিতরে, 10 সেকেন্ড, এন্দিল্লা 1 মিনিট, আধা মিনিটর ভিতরে গরমে রুটি ইবা রুটি বানাইয়েরে হাইবার মতো ব্যবস্থা গরি দিয়ে। কিন্তু হঠাৎ গরি চুলার ভিতরে চাইলাম, কিছু কিছু রুটি গরমে স্পর্শ ন গরে, অইনে স্পর্শ ন গরে। আঁই রুটি ইবারে নিয়ালাই চাইলাম, যেন্দিল্লা কেঁচা রুটি মাইজ্জিলাম, এন্দিল্লা কেঁচা রুটি যেত্তে বাইর অই গিয়ই। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই রুটি উয়া নিয়ালাই যেত্তে আল্লার নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেহাইলাম। আল্লার নবী ফরমাদ্দে, ও ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আঁই নবীর হাত যে জাগার মাঝে বাইজ্জে, জাগা ইয়ান হনদিন অইনে স্পর্শ ন গরিবো। সুবহানাল্লাহ। হদ্দে আঁই নবীর হাত যিয়ত বাইজ্জে, ইয়ানর মাঝে আর কি জ্বলিতো ন, অইন জ্বলিতো ন। সুবহানাল্লাহ। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরেন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজিজাত আঁই অনর সামনে প্রকাশ গরেদ্দে কেনগরি হইত ফারনে? একদিন না হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহুর ঘরর মাঝে যেত্তে মেহমান আইস্যে, হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু খাদেমরে হদ্দে, ও খাদেম, যে দস্তরহানা খসরা অই গিয়ই, এই দস্তরহানাগান এক্কা লই যাইয়েরে সাবুন দিয়েরে ধুই আন। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু খাদেমরে যেত্তে দস্তরহানা ধুই আনিবল্লা ফঁসাইয়ে, খাদেমে দস্তরহানাগান অইনর ভিতরে গলাই দিয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, মেহমান অক্কল চাই থাইক্কে, খাদেমে দস্তরহানাগান লই যাইয়েরে যেত্তে অইনর টালর ভিতরে গলাই দিয়ে, হতক্ষণ ফরে অইনর টালর ভিতরত্তুন, চুলার ভিতরত্তুন দস্তরহানাগান ফরিষ্কার অইয়েরে বাইর, সুবহানাল্লাহ। খাদেমত্তুন যেত্তে ফুছার গইজ্জে, মেরা মোহতারাম দোস্ত বুজুর্গ, ও খাদেম, দস্তরহানা অইনর ভিতরে গলাই দিয়ো, দস্তরহানা কেল্লা অইনে হাই ন ফেলা, ফুরাই ন ফেলা? খাদেমে ফরমাদ্দে, মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লার নবী হানা হঅনর ফরে একদিন না মুখ ফুছিবল্লা, হাত ফুছিবল্লা যেত্তে টিস্যু দি ন ফারি, তইলা দি ন ফারি, খত দি ন ফারি। আঁই এই দস্তরহানাগান একদিন না দস্তরহানা বানাইবার আগে খর আইস্যিল, খর থাকা হালতর মাঝে আল্লার নবীরে যেত্তে মুখ ফুছিবল্লা খত দিলাম। আল্লার নবী একদিন মুখ ফুইস্যে দে ইয়ানর উছিলায়, আল্লার নবীর হাত বাইজ্জে দে ইয়ানর উছিলায়, এ হাত ইয়ানরে এদিন অইতে লইয়েরে আর অইনে জ্বলাইবার তাকত নাই, সুবহানাল্লাহ। হদ্দে এদিন অইতে লইয়েরে আঁত্তু যদি দস্তরহানারে ধুয়া ফরেদ্দে অইলে, আল্লার নবীর হাত বাইজ্জে দে ইয়ানরে চুলার ভিতরে গলাই দিয়েরে তাজা নতুন কিন্না ফান দস্তরহানা বাইর গরি আনিয়েরে মেহমানরে বিছাই দি, সুবহানাল্লাহ। তাইলে আল্লার নবীর হাতর মাঝে এত বরকত, এতল্লাই সাহাবায়ে কেরাম অক্কলত্তু যদি হনো ধরনর এন্দিল্লা বিয়ারাম অইয়ে দে দেহা যার, ইয়া রাসূলুল্লাহ, আঁত্তু বেথা লাগের, আঁরে এক্কা গরি ঝারি দঅ না। আল্লার নবী বলে শুধু হাত বাজাইতো দে, হাত টান লওয়া শেষ, মানুষ ইবার বিয়ারামও খতম অই গিয়ে, সুবহানাল্লাহ। হযরতে আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরেন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান আমল, পৃথিবীর সমস্ত মুমিন মুমিনাত বেগ্গুনরে তালিম দেদ্দে, মেরা মোহতারাম দোস্ত বুজুর্গ। একদিন না হযরত আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহু ফরমার, আঁত্তু যেত্তে যুদ্ধর মাঝে বেথা ফাই দে, যুদ্ধর মাঝে হষ্ট ফাই দে ইয়ান আল্লার নবীর দরবারর মাঝে যাইয়েরে যেত্তে দেহাই, ইয়া রাসূলুল্লাহ, আঁই যুদ্ধর মাঝে বেথা ফাই দে আজিয়া বহুদিন ফইজ্জন্ত অই গিয়ে, ফুরানা বেথা অই গিয়ে। আঁই বহু ডইল্লা গাছর রস ব্যবহার গরি চাই, আঁর জমানার মধ্যে যেদুন চিকিৎসার লাইন আছে, সমস্ত চিকিৎসা বেগ্গুন গরি চাই, আঁর এ বেথাগান এহনো ফইজ্জন্ত লরেদ্দে দেহা ন যার। মেহেরবানি গরি আঁর এ বেথাগান এক্কা গম অই যা ফান এক্কা ঝারি দঅ না। আল্লার নবী হযরত আমর ইবনুল আস অন্য রেওয়ায়েতর মধ্যে আরেক সাহাবার নাম উচ্চারণ গইজ্যে, মেরা মোহতরম দোস্ত বুজুর্গ। আল্লাহর নবী শিক্ষা দের দে, সাহাবা, তোঁয়াত্তু যে জাগার মাঝে বিষ লাগের, যে জাগার মাঝে বেথা লাগের, জাগা ইয়ানর উঅরে হাত দিয়রে তিনবার বিসমিল্লাহ, বিসমিল্লাহ, বিসমিল্লাহ তিনবার হঅনর ফরে, أعوذ بعزة الله وقدرته من شر ما أجد وأحاذر। এই দোয়া যদি অনে সাতবার ফইজ্জন্ত অইলে, শুরুত্তুন তিনবার বিসমিল্লাহ, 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 বিষ লাগেদ্দে জাগা ইয়ানর মধ্যে যদি হাত দিয়রে যদি সাতবার যদি أعوذ بعزة الله وقدرته من شر ما أجد وأحاذر, এই দোয়া যদি ফরি ফাইজ্জো দে অইলে, অনে হয়েকবার আমল গরন দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনর বিষ ইয়ানরে ভালা গরি দিবো, আলহামদুলিল্লাহ। এরফরে সাহাবা ইবা তার ফরদ্দিন আল্লাহর নবীর দরবারত আইয়েরে হঅর, ইয়া রাসূলুল্লাহ, আঁই কসম খুদা গরি হইদ্দে, আঁত্তুন যে বেথাগান লাইগ্যে, আল্লাহ তাআলা বেথা ইয়ানরে ভালা গরি দিয়ে, আলহামদুলিল্লাহ। সাহাবা ইবা কসম হাইয়েরে হঅদ্দে, আঁত্তু যে বেথাগান লাইগ্যে ইয়া রাসূলুল্লাহ, অনে আঁরে যে অষুত্তান দেহাই দিয়ো, ইয়ান অনুযায়ী আঁই আমল গইজ্যি, আঁই আল্লাহর কসম গরি হইদ্দে, আঁত্তু বিষ ইয়ান গম অই গিয়ে, আলহামদুলিল্লাহ। তইলে আল্লাহর নবীর দিয়া আমল, আল্লাহর নবীর বাতা দিয়া তরিকা, হনো মানুষ যদি অবলম্বন গরেদ্দে অইলে, ইয়ান অনুযায়ী আমল গরেদ্দে অইলে, আল্লাহ তাআলা সঙ্গে সঙ্গে মানুষ ইবার বেথারে আল্লাহ ভালা গরি দিবো, আলহামদুলিল্লাহ। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, বহু সময় সাহাবায়ে কেরাম অক্কল চোকর মাঝে বেথা ফাইয়ে, বহু সময় সাহাবায়ে কেরাম অক্কল যুদ্ধর ময়দানর মধ্যে হাতর মাঝে বেথা ফাইয়ে, ঠেঙর মাঝে বেথা ফাইয়ে, আল্লাহর নবীর দরবারত যাইয়েরে হয়, ইয়া রাসূলুল্লাহ, আঁই বেথা ফাইয়ি দে আজিয়া অমুক যুদ্ধর মাঝে, ফলানা যুদ্ধর মাঝে আঁই বিষ অইয়ে, আঁত্তুন বিষ অইয়ে দে, বেথা অইয়ে দে, বেথাগান ন ছারের। আল্লাহর নবী জবান মুবারকত্তুন ছেপ লইয়েরে যেঁত্তে ভরাই দিতো, সঙ্গে সঙ্গে আল্লাহর কুদরতর মাধ্যমে গম অই যাইতো, সুবহানাল্লাহ। আল্লায়ে আল্লাহর নবীর জবান মুবারকর মধ্যে আর হাত মুবারকর মধ্যে, ফুর মাঝে, বাতাসের মধ্যে আর দেহাই দিয়া তরিকার মধ্যে আল্লায় এন্দিল্লা এক্কান বরকত রাইক্যে। পৃথিবীর সমস্ত বড় বড় ডাক্তার অক্কল বেগ্গুনর চিকিৎসা, বেগ্গুনর অষুধ, বেগ্গুনর ইনজেকশন যদি এক ফাশত্তু দে, আল্লাহর নবীর এক্কা গরি ছেপ ভরাই দিয়ে দে, এই ছেপ ভরাই দেওয়ানর সমান হনোদিন ন অইবো, সুবহানাল্লাহ। তইলে মানুষত্তু এক এক সময় এক এক বিয়ারাম। রসুলর জমানার মধ্যে দুই কিসিম্মা চিকিৎসার মাধ্যম দিয়রে বিয়ারাম ইয়ান সামাল দিতো। কিন্তু জমানা চলেদ্দে ইয়ানর মধ্যেও মানুষত্তু দুই ডইল্লা বিয়ারাম, হ ডইল্লা বিয়ারাম যে? ইয়ান বুঝাইবল্লা চাইদ্দে, হ ডইল্লা বিয়ারাম? দুই ডইল্লা বিয়ারাম। এক ডইল্লা অইলদে জিসমানি বিয়ারাম, আর ডইল্লা অইলদে রুহানি বিয়ারাম। রুহানি বিয়ারাম মানি অনর ভিতরর বিয়ারাম, ভিতরে ভিতরে। ইয়ান ডাক্তরে ধরি ন ফারে কি বিয়ারাম দে ইয়ান। জিসমানি বিয়ারাম যিন আছে, টিউমার, ফেডর মাঝে ঘা অইয়ে, এন্দিল্লা আঁতি নষ্ট অই গিয়ে, ফেচ্ছা ফুলি গিয়ে, গ্যাস্ট্রিক অইয়ে, চামড়ার মাঝে অসুখ অইয়ে, ডায়াবেটিস অইয়ে, প্রেশার অইয়ে, আলসার অইয়ে, ক্যান্সার অইয়ে, ফাত্তর অইয়ে ফেডর ভিতরে। এক এক সময় এক এক বিয়ারাম অক্কল জিসিমর মাঝে অ, ফেডর ভিতরে বাইরে জিসিমত। ইনর চিকিৎসা দুনিয়ার জমিনর মধ্যে ডাক্তর অক্কল তৈয়ার অইয়ে, ডাক্তর অক্কলে এক এক সময় এক এক মেডিসিন, এক এক প্যারাসিটামল, এক এক প্রেশারর রুগী অক্কলর অসুস্থ, এক এক ইনজেকশন পৃথিবীর জমিনর মধ্যে বৈজ্ঞানিক অক্কল, ডাক্তর অক্কলে বাইর গইজ্যে। ইন ফার্মেসির মাঝে প্রেসক্রিপশন দেহাইলে, হাগজ দেহাইলে, অষুধ দে হা, হনো হনো সময় মানুষত্তু গম অ, হায়াত থাকে ধরি। আর উগ্গুয়া বিয়ারাম যিবা আছে, রুহানি বিয়ারাম। এই রুহানি বিয়ারামর চিকিৎসা কিন্তু দুনিয়ার সমস্ত ডাক্তর অক্কল বেগ্গুন এক জাগাত জমা অইলেও ইবার রুহানি চিকিৎসা হনো মানুষে গরি ফাইত্তো ন। রুহানি চিকিৎসা যিবা আছে, ইবা যদি অনত্তুন গম গইত্তো মনে হদ্দে অইলে, রুহানি বিয়ারাম যিয়ান আছে, ইয়ান যদি অনত্তুন গম গইত্তো মনে হদ্দে অইলে, একমাত্র হক্কানি উলামায়ে কেরাম অক্কলর ছায়ার তলে থাকিয়রে, হক্কানি ইমাম সাহেব, হক্কানি পীর সাহেব, হক্কানি মুফতি সাহেব, হক্কানি মুহাদ্দিস সাহেব, হক্কানি খতিব সাহেব, হক্কানি হাফিজ কোরআন সাহেব, হক্কানি খতিব সাহেব, এন্দিল্লা রব্বানি হক্কানি মানুষ অক্কলর মাতেহাতে থাকিয়রে অনত্তুন অনর যে এক্কান রুহানি বিয়ারাম আছে, এ রুহানি বিয়ারাম ইয়ানরে অনত্তু গম গরন ছাড়া দুনিয়ার হনো কিয়ত্তু তাকত নাই, শক্তি নাই, হনো ডাক্তরর হাছে পাওয়ার নাই যে অনর রুহানি বিয়ারাম ইয়ান গম গইত্তো। এতল্লাই আল্লার নবী দুনিয়াত্তু ইন্তেকালর সময় সাহাবায়ে কেরাম অক্কল আল্লার নবীর দরবারত যাইয়েরে ফুছার গরের, ইয়া রাসূলুল্লাহ, অনর আমল লইয়েরে, অনর হতাবাত্তারা লইয়েরে, অনে দুনিয়ার জমিনত্তুন ইন্তেকাল অইবো ফান লাগের। সূরা এখলাস যেত্তে নাজিল অইয়ে, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। এন্দিল্লা আরো বহু ডইল্লা সূরা অক্কল নাজিল অনর ফরে হনো হনো সময় সাহাবায়ে কেরাম অক্কল আল্লার নবীর হালত বুঝি ফেলাইয়ে। اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। এই জাতীয় আয়াত অক্কল যেন আল্লার নবী বিদায় হজর ভাষণর মধ্যে, শেষ আমলর মধ্যে, শেষবারর হজ যেত্তে আল্লার নবী সাহাবায়ে কেরাম অক্কল লইয়েরে ময়দানর মাঝে হজ গরের, সাহাবায়ে কেরাম অক্কলর মাঝখানে যে বক্তব্য দিয়ে, এই বক্তব্যত্তুন, এই ভাষণত্তুন, এই শেষ ওয়াজ ইয়ানত্তুন সমস্ত সাহাবায়ে কেরাম অক্কলে বুঝি ফেলায়, আল্লার নবী দুনিয়ার জমিনত্তুন ইন্তেকাল অই যাইবো। এক সাহাবা আল্লার নবীত্তুন ফুছার গরে, ইয়া রাসূলুল্লাহ, ও আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ, অনর হতা লইতে অনে দুনিয়ার জমিনত্তুন অনে ইন্তেকাল অইবা। আঁরাত্তুন হনো মুসিবত দেহা যাদ্দে অইলে, ফেরেশানি দেহা যাদ্দে অইলে, অনে নবী মুহাম্মদর দরবারত আইদ্দে অইলে, আল্লাহ তাআলা সঙ্গে সঙ্গে আঁরার ফেরেশানিরে দূর গরি দিতো। সুবহানাল্লাহ। ও ফর্দানশীন মা বোনাইন অল, আল্লার নবীর জমানার মধ্যে, আল্লার নবীর চেহারা যিয়ান আছে ইয়ানর মধ্যে এন্দিল্লা এক্কান আল্লাহ তাআলা ফোকাস গলাই দিয়ে। আল্লার নবীর হুজরা মুবারক যিবা আছিল, কামরা যিবা আছিল, আল্লার নবীর মসজিদে নববী যিয়ান আছিল, ইয়ানর ভিতরে এন্দিল্লা এক্কান রুব, এন্দিল্লা এক্কান আসর ফয়দা গইজ্জিল আল্লাহ তাআলা। হনো মানুষ যদি আল্লার নবীর মজলিসর মাঝে যদি সামনে যদি বইয়দ্দে অইলে সঙ্গে সঙ্গে মানুষ ইবার সমস্ত বিয়ারাম গম অই যাইতো, আলহামদুলিল্লাহ। এক সাহাবা ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, অনে যেত্তে দুনিয়ার জমিনত্তুন ইন্তেকাল অইবা, আঁরাত্তু যেত্তে মুসিবত মুন্তু আইয়েরে ফঁসিবাই, আঁরাত্তুন যেত্তে মুসিবত মুন্তু আইয়েরে ফরিবাই, আঁরাত্তুন মুসিবত ইয়ানর সমাধান যদি তোয়াইতো যাইতো মনে হদ্দে অইলে, অনে থাকিলে অনর মুন্তু যাইদ্দে অইলে আঁরার মুসিবতর হল দেহা যা। আর অনে দুনিয়ার জমিনত্তুন ইন্তেকাল অনদে অইলে আঁরার মুসিবত ইনর হল ফাইবল্লা হার চেহারা চাইয়েরে হল চাইয়ুম? অনে যেত্তে জন্নতর ভিতরে, জন্নতর মাঝে যেত্তে আলা মকাম, উচল জাগার মাঝে যেত্তে দামি জাগার মাঝে অনর জাগা অইবো ইয়া রাসূলুল্লাহ, অনর সাথে সাক্ষাৎ অইবল্লা সিকিউরিটিত্তুন এজাজত লওয়া ফরিবো, অনর সাথে হতা হইবল্লা আঁরাত্তুন পারমিশন লইয়েরে গলা ফরিবো। এহন তো অনর হুজরা মুবারক যদি আইয়েরে দাওয়াত দিদ্দে অইলে, আওয়াজ দিদ্দে অইলে, টুক্কা দিদ্দে অইলে, অনে নবী মুহাম্মদ যদি চেহারা দেহা দিয়ে দে অইলে, সঙ্গে সঙ্গে অনর ঘরর ভিতরে বইবার, মসজিদে নববীর ভিতরে বইয়েরে, অনর লইয়েরে মশওয়ারা গরিবার সুযোগ অয়। জন্নতর মাঝে যেত্তে অনে আলিশান বালাখানার মাঝে যেত্তে অনে গলিবা গই, অনর সাথে সাক্ষাৎ অইবল্লা চাইদ্দে অইলে, আঁরা সাহাবায়ে কেরাম অক্কল সহজে অনর সাথে সাক্ষাৎ অই ন ফাইজ্জুম। মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লার নবী কিছুক্ষণ যেত্তে চুপ থাইক্কে, হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে হইদো, আল মারউ মাআ মান আহাব্বা। ও নবী মুহাম্মদ, অনে অনর উম্মত অলরে হইদো। আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে অনর উম্মত অলরে কি হই দিবা দে হইত ফারো না। কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে, দুনিয়ার জমিনর মধ্যে যে যারে বেশি মহব্বত গইজ্জে, আঁই যদি আর্জেন্টিনা নেইমারে যদি মহব্বত গরিদ্দে অইলে, রোনাল্ডোরে যদি মহব্বত গরিদ্দে অইলে, আঁই যদি এন্দিল্লা বিশ্বর এক নম্বর নাজায়েজ তরিকায় চলেদ্দে মানুষ অলরে যদি মহব্বত গরিদ্দে অইলে, এক নম্বর খেলোয়াড়র পোশাকরে যদি মহব্বত গরিদ্দে অইলে, এক নম্বর মানুষ যিবা আছে ইবারে মহব্বত গরিদ্দে অইলে, এক নম্বর বেনামাজি যিবা আছে ইবারে মহব্বত গরিদ্দে অইলে, এক নম্বর খ্রিস্টান, এক নম্বর ইহুদি, এক নম্বর খ্রিস্টান রাজা, এক নম্বর ইহুদি রাজা, এক নম্বর কাফের রাজা, ইনরে যদি মহব্বত গরিদ্দে অইলে, ইতারার ফোশাকর মহব্বত যদি কলবর ভিতরে রাখিদ্দে অইলে, আঁই যার মহব্বত কলবর ভিতরে বেশি রাইক্যি, আল্লাহ তাআলা মানুষ ইবারে বলে, ইবার ফোঁয়ারে হাশর গরিবো। সাহাবায়ে কেরাম অক্কল এ আওয়াজ শুননর ফরে ফরে এমন খুশি অইয়ে, কিতাবওয়ালা ফরমাদ্দে, যে সাহাবা আল্লাহর নবীত্তুন সুয়াল ইয়ান গইজ্জে, সুয়াল ইয়ানর জোয়াব ফঅনর ফরে সাহাবা ইবার জবানত্তুন এন্দিল্লা হাসি বাইরে, ইবার হায়াতর মধ্যে এন্দিল্লা হনোদিন খুশির খুশখবরি ফা ন যা। আল্লাহর নবী যেত্তে ফুছার গইজ্জে, ও সাহাবা, এনগুরি কা হাসিতো লাইগ্যো, এনগুরি কা খুশি অইতো লাইগ্যো? আল্লাহর নবীর জোয়াব দেদ্দে, ইয়া রাসূলুল্লাহ, যিবা যারে বেশি মহব্বত গরে, ইবার ফোঁয়ারে হাশর গরিবো বুলি হঅর। ইয়া রাসূলুল্লাহ, দুনিয়ার জমিনর মধ্যে আঁর মাত্তিন আরো, আঁর বাবাত্তিন আরো, আঁর বিবিত্তিন আরো, আঁর ফুজ্জিয়াইন্দত্তিন আরো, আঁর সম্পদত্তিন আরো, বেগ্গুনত্তিন আরো, আঁরা সাহাবায়ে কেরাম অক্কল অনর নবীর মহব্বত কলবর ভিতরে বেশি রাইক্যি, সুবহানাল্লাহ। তাইলে অনর জোয়াবত্তুন আঁরা বুঝি ফেলাইয়ি দে, আল্লাহ তাআলা আঁরারে কাফেরর ফোঁয়ারে হাশর ন গরিবো, ইহুদি অলর ফোঁয়ারে হাশর ন গরিবো, বৌদ্ধ অক্কলর, কুফফার অক্কলর ফোঁয়ারে হাশর ন গরিবো, হিন্দু অলর ফোঁয়ারে হাশর ন গরিবো, চাকমা অলর ফোঁয়ারে হাশর ন গরিবো, মুনাফেক অক্কলর ফোঁয়ারে হাশর ন গরিবো। আল্লাহ তাআলা একমাত্র আঁরা বেগ্গুনরে অনর নবী মুহাম্মদর ফোঁয়ারে হাশর গরিবো, সুবহানাল্লাহ। হদে, আঁই বুঝি ফেলাইয়ি দে, আঁর হাশর অনর নবীর ফোঁয়ারে অইবো, আঁত্তু আর হনো টেনশন ন থাইবো, হনো ফেরেশানি ন থাইবো। এতল্লাই আঁই সাহাবা অনর সামনত্তু হাসি জাহের গইজ্জি, সুবহানাল্লাহ। তাইলে মেরা মুহতারাম দোস্ত বুজুর্গ, সাহাবায়ে কেরাম অক্কল আল্লাহর নবীর চেহারা চাই চাইয়েরে নিজর রুহানি চিকিৎসা গরিতো আল্লাহর নবীর চেহারার মিক্কা চাই। ও ফর্দানশীন মা বোনেরা, নবী নাই, সাহাবা নাই, তাবিঈন নাই, তবে তাবিঈন নাই, আইম্মায়ে মুজতাহিদিন অক্কল নাই। হাত্তা কে দুনিয়ার জমিনত্তুন বড় বড় নেককার নেককার, পরহেজগার পরহেজগার আলেম অল ফইজ্জন্ত দুনিয়ার জমিনত্তুন এন্তেকাল অই যারগই। অনে নবীর চেহারায় যদি ন দেখন দে অইলে, সাহাবায়ে কেরাম অক্কলর চেহারায় যদি অনে ন দেখন দে অইলে, তাবিঈন অক্কলর চেহারায় যদি অনে ন দেখন দে অইলে, তবে তাবিঈন অক্কলর চেহারায় যদি অনে ন দেখন দে অইলে, আইম্মায়ে মুজতাহিদিন অক্কলর চেহারায় যদি ন দেখন দে অইলে, আঁরার আকাবিরিন হজরত অক্কলর সুহবত যদি হারাই ফেলাই দে অইলে, হক্কানি ফীর সাবর রাস্তায় যদি হারাই ফেলাই দে অইলে, বর্তমান সময় ফীর সাব অইলেও, ফীর সাবর ফুয়া ফীর সাব, হনোদিন ফীর সাব দুনিয়ার জমিনত্তুন মারা গিয়ে দে, ইবার একদিনর আমলর সমান হনোদিন ন অইবো। আঁই এদ্দনে আগে যিবারে বড় মুহাদ্দিস হইতাম, যিবারে বড় মুফতি সাব হইতাম, যিবারে বড় মুফাসসির সাব হইতাম, যিবারে হক্কানি ফীর সাব হইতাম, এ হক্কানি ফীর সাবে চোখ দিয়রে হনোদিন চোখর জেনা ন গরে, হনোদিন হাত দিয়রে হাতর জেনা ন গরে, ঠেং দিয়রে হনোদিন ঠেঙর জেনা ন গরে, হনোদিন হান দিয়রে হানর জেনা ন গরে। আঁই এদ্দনে আজিয়া মুফতি সাবর ফুয়া মুফতি সাব কোয়ালাইর, মুহাদ্দিস সাবর ফুয়া মুহাদ্দিস সাব কোয়ালাইর, মুফাসসির সাবর ফুয়া মুফাসসির কোয়ালাইর। আঁই এদ্দনে দুনিয়ার জমিনর মধ্যে ফীর সাবর ফুয়া ফীর সাব কোয়ালাইর। আঁরা বেগ্গুনর ভিতরে ইহুদি, নাসরানি, খ্রিস্টান অক্কলরে আঁই এদ্দনরে বদ্দিন বানাইবল্লা যে যন্ত্রণা ফয়দা গরি গিয়ে, যে যন্ত্রণা দুনিয়ার জমিনর মধ্যে আঁই এদ্দনর সামনে যন্ত্র যিবা তৈয়ার গরি গিয়ে, এ যন্ত্র ইবা ফীর সাবর ফুয়ার ফকেটর মাঝেও, মুফতি সাবর ফকেটর মাঝেও, মুহাদ্দিস সাবর ফকেটর মাঝেও, ইমাম সাবর ফকেটত, খতিব সাবর ফকেটত, বেগ্গুনর ফকেটর মাঝে এ যন্ত্র ইবা আছে না নাকি নাই? মেরা মোহতারাম দোস্ত বুজুর্গ, অনে হার চেহারা চাইয়েরে দুনিয়ার জমিনর মধ্যে ফেরেশানিরে দূর গরিবা, মুসিবতরে দূর গরিবা। অনর জিসমানি যদি বিয়ারাম অদ্দে অইলে, জিসমানি বিয়ারাম দূর গরিবল্লা অনত্তুন ডাক্তরর হাঁছে যা ফরিবো। ডাক্তরে যদি অনর হাগজর মাঝে যদি ট্রিটমেন্ট যদি লেখি দেদ্দে অইলে, ইন অনুযায়ী যদি অনে ওষুধ কিনি হন দে অইলে, আল্লাহ তাআলা অনরে এই দাওয়াইরে উসিলা বানাই দিয়ানল্লাই, ওষুধর উসিলা বানাই দিয়ানল্লাই, আল্লাহ তাআলা অনরে শিফা শেফায়ে কামিলা আজিলা নসিব গরিত ফারে। আর অনর ভিতরে যে এক্কান রুহানি বিয়ারাম চলের, ইয়ান এক্কান বড় বিয়ারাম, ইয়ানরও তো চিকিৎসা আছে, ইয়ানর চিকিৎসা গরিবল্লা আঁই দে অনত্তুন কোরআন এদ্দে হাদিসর হাছে আশ্রয় লওয়া ফরিবো। অনর ভিতরে যদি কোরআনর তালিম ন থাকে দে অইলে, অনর ঘরর ভিতরে যদি হাদিসর তালিম ন থাকে দে অইলে, আঁই দে অনর ঘরর ভিতরে ডঁর ডঁর রুহানি বিয়ারাম অই যাইবো। যে রুহানি বিয়ারামরে দূর গরিবল্লা পৃথিবীর জমিনর মধ্যে হনো ডাক্তর ফা ন যাইবো। ও দুনিয়ার মুসলমান অল, জিসমানি বিয়ারাম অইয়ে দে অইলে ফার্মেসিত যাইতে অইলে, আঁই দে অনে যদি ডক্টর চেম্বারত যাইতে অইলে, ডাক্তরহানা যাইতে অইলে, এন্দিল্লা ফার্মেসিত যাইয়েরে যদি হতা বুঝাইতে অইলে, ফল্লি ডাক্তরর হাছে যাইয়েরে যদি অনর মুসিবতর হবরগান যদি জানন দে অইলে, অনর জিসমানি বিয়ারামর এক্কান এলাজ দেহা যার, অনর ভিতরে যে রুহানি বিয়ারাম দেহা যার, এ রুহানি বিয়ারাম গম গরিবল্লা অনর ভিতরে কোরআনর ডাক্তর থাকা ফরিবো, অনর ভিতরে হাদিসর ডাক্তর থাকা ফরিবো। অনর ভিতরে যদি কোরআনর ডাক্তর, অনর ঘরর ভিতরে হাদিসর ডাক্তর, কোরআনর ডাক্তর ন থাকে দে অইলে, আঁই কসম গরি হইত ফাইজ্জুম, অনর রুহানি চিকিৎসা ইয়ান দুনিয়ার জমিনত্তুন অনে চিকিৎসা ন ফাইয়েরে, রুহানি যিয়ান ক্যান্সার অইয়ে, রুহানি যিয়ান আলসার অইয়ে, রুহানি যিয়ান ফেডর মাঝে ঘা অইয়ে, রুহানি যিয়ান ফেডর ভিতরে ফাত্তর অইয়ে, রুহানি যিয়ান চামড়ার মাঝে ঘা অইয়ে, রুহানি যিয়ান অনত্তুন ফেশার লাগে, এ ফেশার বিয়ারাম ইয়ানর চিকিৎসা ন ফাই দুনিয়াত্তুন বেমার অই মরা ফরিবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই দে অনর ঘরর ভিতরে যদি কোরআনর তালিম, হাদিসর তালিম, যদি কোরআনি রুহানি চিকিৎসা, হাদিসি রুহানি চিকিৎসা যদি ঘরর ভিতরে চালু ন গরি দে অইলে, আঁই দে অনর ঘরর ভিতরত্তুন আওয়াজ আইবো, ফর্দার বিধান কোরআন এদ্দে হাদিসর মধ্যে নাই। আঁই দে অনর ঘরর ভিতরে যদি কোরআনি রুহানি চিকিৎসা, হাদিস রুহানি চিকিৎসা যদি নাই দে অইলে, আঁই দে অনর ঘরর ভিতরত্তুন আওয়াজ আইবো, নিশা দে অইলে আঁরে হইয়া হনে আছে, অনর ঘরত্তুন আওয়াজ আইবো। আঁই যদি ঢুল তাবলা বাজাই দে অইলে আঁরে হইয়া হনে আছে, আঁই যদি মুখর মাঝে সানাহার দিয়েরে মানুষরে দেহাই দে অইলে, আঁই যদি টিকটকর মাঝে ভিডিও লামাই দে অইলে, ইউটিউবর মধ্যে ভিডিও লামাই দে অইলে, ফেসবুকর মাঝে ভিডিও লামাই দে অইলে, আঁরে হইয়া হনে আছে, এন হইয়েরে অনর ঘরর ভিতরত্তুন আওয়াজ আইবো, নাউজুবিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, যে সমস্ত ঘরর ভিতরত্তুন বেফর্দা হালতর মাঝে ছবি অক্কল নেটর মাঝে উডি আইয়ার গই, বেফর্দা হালতর মাঝে মাথার হঅর ছাড়া ছবি ভাইরাল অই যার গই, মাথার হঅর ছাড়া ছবি ফুরা দুনিয়ার মানুষ অলর নজরত ফরের, শরীরর হঅর ছাড়া ফুরা দুনিয়ার মানুষর সামনে ছবি নজরত ফরের। ও দুনিয়ার মুসলমান অল, চেহারা ফর্দা ছাড়া যে ঘরর ভিতরত্তুন ছবি ভাইরাল অইয়েরে ফুরা দুনিয়ার মানুষ অলর সামনে যার, ও মা, অনর ঘরর ভিতরে অনে এক্কা চোখ ফাগাই চঅ, অনর ঘরর ভিতরে কোরআনি রুহানি ডাক্তর নাই, হাদিসর রুহানি ডাক্তর নাই, কোরআনি তালিম, হাদিসর তালিম নাই দে তল্লাই, অনর ঘরর ভিতরে ইহুদি অক্কলর কিতাবর তালিম আছে দে তল্লাই, খ্রিস্টান অক্কলর কিতাবর তালিম আছে দে তল্লাই। আজিয়া অনে সাহস লইয়েরে লাইভত আইয়েরে পৃথিবীর মানুষর সামনে ফর্দা কোরআন করিমর মধ্যে নাই হইয়েরে অনর জবানত্তুন বেইমানি শব্দ বাইর গরের, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইয়ান এক্কান কিয়ামতর আলামত অলর ভিতরে এক্কান আলামত। শেষ জমানার মধ্যে মার মুনত্তু বাফর মুনত্তু, মার মুনত্তু বাফর মুনত্তু তো ইয়ান এক্কান গুরামিক্কা ছোঁড়ো হতা। শুধু মা ন, বাবা ন, চার দোয়ানর মাঝে যদি বাফ চা হাইতে বইস্যে দে অইলে, মা যদি ঘরর মাঝে ফানর কুট্টা লই ঘরত বইস্যে দে অইলে, মার মুনত্তু যদি মোবাইল ছাড়ি দিয়ে দে অইলে, মায়ও দেখের। চার দোয়ানর মাঝে টেলিভিশন ছাড়ি দিয়ে দে অইলে, টিভি ছাড়ি দিয়ে দে অইলে, বাফও দেখের। আইজ্জা ফাইজ্জা মানুষ বেগ্গুনর নজরর মাঝে নাজায়েজ ছবি ফরের না নাকি ন ফরের? ও মা, অনর ঘরর ভিতরে রুহানি চিকিৎসা নাই দে তল্লাই, রুহানি ডাক্তর নাই দে তল্লাই, কোরআনি ডাক্তর, হাদিসি ডাক্তর নাই দে তল্লাই, অনর ঘরর ভিতরত্তুন বেফর্দা ছবি অনলাইনর মাঝে উডি ফরের। এতল্লাই আল্লাহর নবী 1500 বছর আগে অইতে লইয়েরে আঁই এদ্দে অনর হালত ইন বেগ্গুন বুঝিয়রে আল্লাহ তাআলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যম দিয়রে আঁই এদ্দে অনরে তালিম দের। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর এন্তেকালর ফরে, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর এন্তেকাল মানি আল্লাহ তাআলা হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে জমিনত্তুন আসমানত তুলি ফেলাইয়ে দে। ইয়ান অন্নাম এক্কান এন্তেকাল। এন্তেকাল মানি এক জাগাত্তুন আরেক জাগাত যন গই। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর শেষ বিদায়র ফর অইতে লইয়েরে আল্লাহর নবী আসা ফইয্যন্ত, যতদিন ফইয্যন্ত, যত শত বছর ফইয্যন্ত জাহিলিয়তর জমানা চইল্যিল, যে সময় মাইয়াফোয়া মরতফোয়া বেগ্গুন এক সমান বাজারর মাঝে যাইতো, হনো কিয়রে হনো কিয়ে কিচ্ছু ন হইতো। এত্তিয়ার আমলর মাঝে ফাসাদি আমল চইল্যে, মাইয়াফোয়া মরতফোয়া রাস্তার মধ্যে জেনা চইল্যে, সুদ্দর ফুজ্জিয়াইন্দরে বিনা দোষে মাটির ভিতরে গলাই দি দি দুনিয়ার জমিনত্তুন এন্তেকাল ফরমায়। মাইয়াফোয়া অইলে হত্যা গইত্তো দে সময়র হালতর মধ্যে আঁই এদ্দে অনর সামনে কোরআনে কারিমে যে ইতিহাসসান তুলি ধরের, জাহিলিয়তর জমানার মতো আল্লাহ তাআলা হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর নবী দুনিয়ার জমিনর মধ্যে আইগিয়ে, আল্লাহর নবী আইস্যে দে ন, আঁই এদ্দে অনরে জন্নতত যাইবল্লা, আঁই এদ্দে অনরে হেদায়েতর বাত্তি দেহাইবল্লা আইস্যে, সুবহানাল্লাহ। আল্লাহ তাআলা কোরআনে কারিমর মধ্যে ফরমার, وما أرسلناك إلا رحمة للعالمين. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ পাক রব্বুল আলামিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দিন দুনিয়া আখিরাত বেগ্গুনল্লা রহমত বানাইয়েরে ফাটাইয়ে, আলহামদুলিল্লাহ। আল্লাহর নবী আইয়েরে হর, وقرن في بيوتكن. ও ফর্দানশীন মা বইনাইন অল, যিবা বাজারত যাইতা, যিবা বুরহা ফিন্দিয়রে বাজারর মাঝে নিজর স্যান্ডেল নিজে কিনিবল্লা যাইতা, আঁই এদ্দে অনর ঘরর মাঝে তালিম দিয়া শুরু গইজ্জি দে হন্দিল্লা হইত ফারো না? মরতফোয়া যদি বাজারত যাইয়েরে নিজর স্যান্ডেল যদি নিজে কিনি ফারেদ্দে অইলে, নিজর ঈদর হঅর যদি নিজে কিনি ফারেদ্দে অইলে, নিজর হানর হামফুল যদি নিজে চাই চাই বানাই দিত ফারেদ্দে অইলে, মরতফোয়া যদি নিজর হারু যদি নিজে বানাইত ফারেদ্দে অইলে, নিজর মেডেল যদি নিজে বানাইত ফারেদ্দে অইলে, যার হঅর যদি তে কিনি ফারেদ্দে অইলে, ও মাইয়াফোয়া, তোরে তো ইসলাম ধর্মর মাঝে স্বাধীনতা দিয়ে, তোর জিনিসসান কেল্লা তুই বাজারত যাইয়েরে চাই চাই কিনি ন ফাইত্যি? নাউজুবিল্লাহ। আঁই এদ্দে অনর মা বইনাইন অক্কলর হাতর মধ্যে প্রোগ্রাম শেষে হাতর মাঝে উগ্গা বিরিয়ানির প্যাকেট তুলি দিয়ে, হাতর মাঝে এক্কান নতুন নতুন 500 টিঁয়া তুলি দিয়ে, আগামীবার আবার যদি দাওয়াত দিদ্দে অইলে, আগামী সপ্তাহর মধ্যে এক্কা বেগ্গুনর আগে আগে আইস্যন যদি হদ্দে অইলে, একজনর আগে একজনে যাইবল্লা বুলি ব্লকর মাঝে জিম্মাদার লই ফইয্যন্ত হজিয়া দে না নাকি ন দে? ও দুনিয়ার মুসলমান অল, জিম্মাদাররে হইয়ে দে, আগামী সপ্তাহর মধ্যে অনর ব্লকত্তুন 100 মাইয়াফোয়াইন ফোঁছাইবা। যেডে উগ্গা উগ্গা হানার প্যাকেট ফা যা, 500 500 টিঁয়া ফা যা। এন যেত্তে হইয়ে মাঝি সাবর হাঁছে যাইয়েরে হদ্দে, আঁর বিবির নাম্মান এক্কা আগে লেকো না, আঁর বিবির নাম্মান এক্কা আগে লেকো না। এন হই হইয়েরে জিম্মাদার অক্কলর হাঁছে ফইয্যন্ত যাইয়েরে ঝগড়া লাগার। ইবার মাইয়াফোয়ারে হানার প্যাকেট ফাইবল্লা, 500 টিঁয়া ফাইবল্লা। এডে কোরআন হাদিসর বিরোধিতা যে আমল শিক্ষা দের, ইন হাসিল গরিবল্লা আঁই এদ্দে অনর বিবিয়াইন্দরে ফইয্যন্ত ঘরর ভিতরত্তুন বাইর গরি দিয়রে নাস্তিক বানাইন্যা নাকি ন বানার? ও দুনিয়ার মুসলমান অল, এডে কি হদ্দে হইত ফারো না? ফাঁচ ওয়াক্ত নমাজ ফরজ এন হদ্দে ন, রমাদানর রোজা ফরজ হদ্দে ন, জাকাত আদায় গরন্নান ফরজ হদ্দে ন। জাকাত কেল্লা দিয়া ফরের মানুষত্তুন? আল্লাহ দিয়ে সম্পদ, আল্লাহ দিয়ে, মনে হইলে হাইবো, মনে হইলে মানুষরে দিবো। আবার জাকাত ফরজ হদ্দে, ইয়ান শরীয়তর বিধান হডে ফাই এন হদ্দে অইলে, আঁই এদ্দে অনর বিবিয়াইন যুনে সামনে থাকিয়রে আকল বাইট্টা, বুদ্ধি বাইট্টা মাইয়াফোয়াইন অক্কল যাইয়েরে মাথা লারে, ন কি রে? আজিয়া আঁরার উলামায়ে কেরাম অক্কল, ইমাম অল, খতিব অল বারবার আওয়াজ দি দিয়রে হদ্দে জাকাত আদায় গরো, স্বর্ণর জাকাত আদায় গরো। আর ন দে অইলে, والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ও দুনিয়ার মুসলমান। মুসলমানর মাইয়াফোয়া মরতফোয়া, যে সমস্ত মানুষ অলে সম্পদ জমাই রাখিবো, এই সম্পদর জাকাত যদি আদায় ন গরে দে অইলে, আল্লাহ তাআলা মানুষ ইনরে কঠিনত্তুন কঠিন আজাবর সুসংবাদ জানার, নাউজুবিল্লাহ। অন্য আয়াতর মধ্যে আছে, যে সমস্ত মানুষ অলে এন্দিল্লা নিজর সম্পদরে, স্বর্ণরে, এন্দিল্লা চাঁদিরে জমাই রাখিবো, দোয়ানর মাঝে মাল জমাই রাখিবো, ফার্মেসির দোয়ানর মাঝে ওষুধ জমাই রাখিবো, ইনরে বছর বছর জাকাত আদায় ন গরিবো। বাজারর মাঝে যেদুন দোয়াইন্না অক্কল আছে, ফত্যিগুয়া দোয়াইন্নাত্তুন হিসাব গরি চাইলে ফত্যি বছর জাকাত দিয়া ফরে, জাকাত আদায় ন গরে দে অইলে বন্দা, আল্লাহ তাআলা সম্পদ ইন বেগ্গুনরে, স্বর্ণ যিন অনে জাকাত আদায় ন গরো, অনে যিন চাঁদির জাকাত আদায় ন গরো, অনে দোয়ানর মাল যিনর জাকাত আদায় ন গরো, ইন বেগ্গুনরে সীসার মতো গরি হরাই হরাইয়েরে আঁই অনর ফিডত্তুন এদ্দে চেহারাত্তুন লাগাই দিবো, নাউজুবিল্লাহ। আঁরার মা বইনাইন অক্কলর সামনে যেত্তে এ কুরআনর আয়াতর মুখালফতি যেত্তে হতা তুলি ধরা, আঁই সম্পদ হামাই, আঁর সম্পদর মাঝে আবার জাকাত ফরজ গইজ্জে দে ইবা হন? আঁর সম্পদ আঁত্তু দিতো মনে হইলে দিয়ুম, আঁর সম্পদ আঁত্তু হাইতো মনে হইলে হাইয়ুম। আবার শরীয়তে যদি আঁরে জাকাত যদি হিসাব গরিয়েরে যদি নেসাব ফরিমাণ অয় দে অইলে, জাকাত আদায় গরন্নান যদি ফরজ অয় দে অইলে, ইয়ান এক্কান আঁই অনর জুলুম ন নে? নাউজুবিল্লাহ। এন যেত্তে হঅ, আঁরার বেডিয়াইন্দে মা বইনাইন অক্কলে হঅ, অয় না রে, ন কি রে? এতদিন ফইজ্জন্ত আঁরার জামাইয়াইন্দে নাকি বঁদ দি দিয়ে হাই ফেলাই দে হন জানি। জাকাত দিতো হইয়েরে মলইয়ে বেশি হঅর বলে, তত্তু স্বর্ণ আছে, মহারণার টিঁয়া আছে, মহারণার স্বর্ণ আছে, তুই মহারণা ফাইদ্দে না চাইর টিকল, ফাঁচ টিকল, এডে টিঁয়াও আছে ফোঁয়ারে, বেগ্গুন মিলাইলে জাকাত ওয়াজিব অই যাগই বুলি হঅর, জাকাত ফরজ বুলি হঅর, তর জাকাতর টিঁয়াগিন দেক্কা তরাতরি আঁই ফলানা মাদ্রাসাত দিয়াই গই। এন হইয়েরে, হদে আঁর জামাই 1 বছর ন, 8 বছর ফইজ্জন্ত আঁত্তু জাকাত লগিয়ে, ও মারে, ইন তো শরীয়ত বিরোধী বুলি হঅর, আঁর সম্পদ আঁই খরচ গইজ্জুম, আবার আঁর সম্পদর মাঝে দখল দে দিবা হন, নাউজুবিল্লাহি মিন জালিক। জাকাত দিবল্লা হনে হইয়ে দে যে? ইমাম সাবে খতিব সাবে নাকি আল্লাহ হইয়ে দে যে? আল্লাহ। আল্লাহ হইয়ে দে জাকাত দিবল্লা। এহন আঁই এদ্দে অনর ঘরর মাঝে আঁই তালিম দেদ্দে খ্রিস্টানি কিতাবত্তুন, ইহুদিয়ানা কিতাবত্তুন, হদে জাকাত ইন ফরজ বিধান ইন আঁরা ন মানি, নাউজুবিল্লাহ। যার সম্পদ তে দিবো দে না, যার সম্পদর মালিক তে, ইবার মাঝে আবার অইন্য কিয়ে জবর গরি জাকাত দিতো হঅর দে ইবা হন, নাউজুবিল্লাহি মিন জালিক। এবার আঁরার বউয়াইন্দে যেত্তে ঘরর মাঝে ইন ফুনি আইস্যে, এবার জামাই তো আলেম মানুষ, মুফতি মানুষ, মুহাদ্দিস মানুষ, তবলিগি মানুষ, ডাক্তার মানুষ, ইঞ্জিনিয়ার মানুষ, মুজাহিদ মানুষ, জাকাত যেত্তে দিতো হঅ, হদে স্বর্ণ আঁত্তু আজি গি, সয়া। হদে স্বর্ণ আজি গি, কেন স্বর্ণ আজি গি? ও গম হইদ্দে আজি গি ইয়া। ইয়ার আগে স্বর্ণ কি গরি ফেলাইয়ে? লুয়াই ফেলাইয়ে। ন দিলেও বলা জুরি দিবো দে, দিতো হইবো দে তল্লা, শরীয়তর বিধান। এহন ও বয়ান উবা ফারাসিটামল ইবা যেত্তে ফইজ্জে, হদে সম্পদ আঁর, সম্পদর মাঝে তসররুফ গরন, ফিরন, আল্লার রাস্তাত দন, ইনর মালিক আঁই, আবার আঁরে ফরজ গইজ্জে দে ফরজ ইয়ান আঁই ন মানি, নাউজুবিল্লাহি মিন জালিক। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, শরীল ইয়ান আঁর, আঁর ইচ্ছা অনুযায়ী বাজারত যাইয়ুম, মরতফুয়াইন্দরে যেন্দিল্লা অধিকার দিয়ে, মাইয়াফুয়াইন্দরে এন্দিল্লা অধিকার দিয়ে। মাইয়াফুয়া যদি হোটেলর মাঝে যাইয়েরে, মরতফুয়া যদি হোটেলত যাইয়েরে মনে হদ্দে এন্দিল্লা গরি হানা হাই ফারেদ্দে অইলে, আঁই মাইয়াফুয়া কা মনে হদ্দে এন্দিল্লা গরি হানা হাই ন ফাইত্তাম? বন্দা তো মজবুর মহজ ন, বন্দারে হনো আল্লাহ তাআলা চাবাই দি ন রাকে। মরতফুয়াত্তু মনে হদ্দে অইলে বাজারত যাইয়েরে হানা হাই ফারেদ্দে অইলে, মরতফুয়াত্তু মনে হদ্দে অইলে ফুটবল খেলার ময়দানত যাই ফুটবল খেলাই ফারেদ্দে অইলে, আঁই মাইয়াফুয়া কেল্লা ফুটবল খেলার ময়দানত যাই খেলাই ন ফাইত্তাম? নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, রিফিউজির জমিনর মধ্যে আর হতদিন গোলামিয়তর জীবন হারাইবো? এ জমিন ইয়ানত থাকেদ্দে অইলে, মরতফুয়াইন্দে ফুটবল খেলাদ্দে অইলে, মাইয়াফুয়ায়ে হইবো, আঁত্তু ন ফুটবল খেলাইবল্লা মনে ন হর নাই। মরতফুয়াত্তু যদি অনে ফুসার গরো, ও ভাই, শরীয়তর মাঝে নাই বুলি হর, ফুটবল খেলা অনে খেলাইতো লাইগ্গো। এন যদি হদ্দে অইলে, হদে আঁই ফুটবল খেলাইদ্দে, অরজিসল্লা খেলাইদ্দে, শরীল ঠিক থাকে ফান, চর্বি হমে ফান, ডায়াবেটিস ন ফান, শরীলর ওজন হমে ফান, আঁই অরজিস গরিদ্দে, আঁই প্র্যাকটিক্যাল গরিদ্দে। এন যদি হদ্দে অইলে, মাইয়াফুয়ায়ে যদি হঅ, আঁই মাইয়াফুয়ার শরীলর মাঝে অরজিসর দরকার না নাই? হদ্দে তুই যেন্দিল্লা অরজিসল্লাই ফুটবলর মাঝে লাথি মারর, আল্লার দিয়া সিনার মাঝে, যে সিনার মধ্যে কুলহু আল্লাহ শরীফ আছে, যে সিনার মধ্যে কোরআনে কারীম আছে, এ সিনার মধ্যে যেন্দিল্লা তুই এন্দিল্লা ফুটবল বাজাইতো লাইগ্গস, যে মাথারে আল্লাহ পাক রব্বুল আলামিন মার ফেডত্তুন গর্ভধারিণী মার ফেডর ভিতরে ফইয্যন্ত সমস্ত শরীলরে লেন্ডা ফুনা বানায়, মাথারে আল্লাহ তাআলা হেফাজত গরি চুল দিয়রে আল্লাহ পাক রব্বুল আলামিন ফর্দা গরি দিয়ে না নাকি ন দে? এ মাথার মাঝে যেত্তে আঁই ফুটবল বাজাইতো লাইগ্গি, আঁই যেত্তে সতর দেহাইতো লাইগ্গি, যে সতর দেহান হারাম। আঁর বিবিয়ে হদ্দে, মরতফুয়াইন্দে যদি ফুটবল খেলা যদি চর্বি হমাই ফারেদ্দে অইলে, মাইয়াফুয়াইন্দত্তুন তো মরতফুয়াইন্দত্তুন আরো চর্বি বেশি, আঁত্তুন ফুটবল খেলার ময়দানত লামা ফরিবো বুলি হঅর। হনে হইয়ে? যেডে আঁরে প্যাকেট দিয়ে, যেডে আঁরে 500 টিয়া হাদিয়া দিয়ে, এডে আঁরারে 6 ঘন্টা ফইয্যন্ত কেন গইল্লে ডায়াবেটিস হমিবো, কেন গইল্লে চর্বি হমিবো, আঁরে এ ফায়সালাগান, আঁরে সিদ্ধান্ত কিতাবর দলিল দ্বারা দিয়ে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, যতদিন ফইয্যন্ত গুলামিয়তর জিন্দেগির মাঝে বই থাকিবা, গুলামিয়তর জঞ্জিরর মধ্যে ঘেরাও বন্দি গরি থাকিবা, গুলামিয়তর পোশাক যতদিন ফইয্যন্ত মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত রাখিবা, ততদিন ফইয্যন্ত আঁই অনর মা বইনাইন অক্কলরে ইহুদি বননত্তুন, খ্রিস্টান বননত্তুন হেফাজত গরি ন ফারিবা। ও উলামায়ে কেরাম অক্কল, যত ওয়াজর ময়দানর মাঝে খেদমত গরিবা গর, মাদ্রাসার দরসর মাঝে যত খেদমত গরিবা গর, ও তবলিগি সাথী অল, তবলিগর ময়দানর মধ্যে যতবার খেদমত, যত বছর খেদমত গরিবা গর, ও ডাক্তার অক্কল, ডাক্তারি লাইনর মাঝে মানুষর যত শেফা গরিবা গর, ও ইঞ্জিনিয়ার অক্কল, ইঞ্জিনিয়ারি তরিকা লইয়েরে যত জাতির খেদমত গরিবা গর, ও মাস্টার অক্কল, মাস্টারি তরিকা লইয়েরে জাতির যত খেদমত গরিবা গর, রিফিউজি মানি বন্দির জীবন, রিফিউজি মানি আরেকজনর গোলামিয়তর জিন্দেগি, রিফিউজি মানি মুহাসারার জিন্দেগি, রিফিউজি মানি জিয়লহানার কদি, রিফিউজি মানি চুপ মারি থাকন, রিফিউজি মানি ঠেঙর তলে জমিন নাই, রিফিউজি মানি বাতাস হদ্দিন অনর বাতাস ন, রিফিউজি মানি রাস্তা যিবা বাই আঁইট্টো লাইগ্গো রাস্তা ইবা অনর ন, রিফিউজি মানি বাজার যিয়ান বানাইয়ো বাজার ইয়ান অনর বাজার ন। অনে যতদিন ফইয্যন্ত গোলামিয়তর জিন্দেগি বাদ দিয়রে নিজর আসলি ওতনর মাঝে যাইবল্লা ফিকির ন গর, ততদিন ফইয্যন্ত অনর মারে প্যাকেট লনত্তুন বন্ধ গরি ফাইত্তা ন, অনর মারে 500 টিয়ার দরে সাপ্তায় লনত্তুন বন্ধ গরি ফাইত্তা ন, অনর মারে বুরহা ছাড়া বাজার যনত্তুন বন্ধ গরি ফাইত্তা ন, অনর ভাই বইনাইন অক্কলরে, অনর বিবিরে বাজারত যাইয়েরে অনর মতো হঅর কিননত্তুন বন্ধ গরি ফাইত্তা ন, অনর ভাই বইনাইন অক্কলরে, অনর ফর্দানশীন মা অক্কলরে, বইন অক্কলরে, অনে এক জাগাত্তুন আরেক জাগার মাঝে যাবিশ্যত হালা বোরহা বাদ দিয়রে রঙ্গিন বোরহা হনদিন ফাল্লাই ফাইত্তা ন। ইন যতদিন অনে গোলামিয়তর জিন্দেগির মাঝে থাকিবা, ততদিন নতুন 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 এক্কান আত থাকিবো। মলই অলে ফাজাইলে আমালর ফিষ্টা হনিয়াই ফেলাই ফারিবো। কি হদ্দে মুনতাহাব হাদিসর ফাতা ফাড়ি ফেলাই ফারিবো। বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ শরীফর ফিষ্টা হালা বানাই ফেলাই ফারিবো। তবলিগওয়ালা মরকজ হনিয়াই ফেলাই ফারিবো। এ ফেতনা ইন হনদিন বন্ধ অইতো ন। সবসময় ফেতনা বাড়াত থাকিবো। যতদিন নিজর আসলি ওতনত যাইয়েরে নিজর হাকিকি মাটির মধ্যে ঠেং ন দন, ততদিন ফইয্যন্ত গোলামিয়তর জিন্দেগির মাঝে মা বইনাইন অক্কল দিন দিন বদ্দিন বনার মাঝে থাকিবো। অনে চাই থাই ফারিবা, চাই থাকনর ফরে শেষত্তু যাই হইবা দে, আর তো কিছু গরিবার নাই, ইয়ান জাহিলিয়তর জমানা আগি। এতল্লা হদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. ও মা, অনরে কি তালিম দেদ্দে আঁরা জানি, অনরে তালিম দেদ্দে, মরতফুয়াইন্দে যদি চেহারা খুলিয়রে আঁডি ফারেদ্দে অইলে, অনেও তো আল্লার উগ্গুয়া বন্দি, অনত্তু কেল্লা চেহারা বাঁধি আঁডা ফরের? ফর্দা মানি, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এক নাস্তিক মাইয়াফুয়াত্তু যেত্তে প্রশ্ন গইজ্জে ইউরোপ কান্ট্রির মুসলমান অক্কলে, মাইয়াফুয়ারে হদ্দে, ও মাইয়াফুয়া, অনে চেহারা কেল্লা বন্ধ ন গর? ইবা হদ্দে ফর্দা মানি ইয়ান এক্কান কলবর হালত। কিয়র হালত বলে যে? ফর্দা মানি কলবর হালত। আঁই যদি কলবরে যদি ভালা রাইক্কি দে অইলে, কলবর মাঝে যদি জিকির রাইক্কি দে অইলে, কলবর মাঝে কোরআন তেলাওয়াত রাইক্কি দে অইলে, কলবর মাঝে গুনার খেয়াল ন গরি দে অইলে, আঁই যদি কলবরে যদি ফরিষ্কার রাইক্কি দে অইলে, আঁর শরীলর মাঝে হঅর ন থাকে দে অইলেও আঁত্তুন গুনা ন অইবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআনে কারীমর মধ্যে আল্লাহর দিয়া কোরআনে কারীমর আয়াত, আয়াত অনর সামনে বয়ান গরের। আল্লাহ হদ্দে, সাহাবায়ে কেরাম অকল, হনো হনো সময় কোরআনে কারীমর আয়াতর মধ্যে তফসির আছে। আল্লাহর নবী যেত্তে হনো হনো সময় ঘরর মাঝে বিবিয়াইন্দরে হানা রান্না গইত্তো হইতো, সাহাবায়ে কেরাম অকলরে যেত্তে হানার দাওয়াত দিতো, সাহাবায়ে কেরাম অকলে যেতক্কুন ফইজ্জন্ত রান্না ন, ততক্কুন ফইজ্জন্ত আল্লাহর নবীর ঘরর মাঝে গলিয়রে বই থাকিতো, গম মারিতো, হানা শেষ অনর ফরেও গম মারিতো, আল্লাহর নবীর লয় হতা হইতো। আল্লাহ তাআলা কোরআনে কারীমর আয়াত নাজিল গরিয়রে হদ্দে, ও সাহাবায়ে কেরাম অকল, যেতক্কুন ফইজ্জন্ত আল্লাহর নবী অনরারে হানা তৈয়ার অইয়ে হইয়েরে ডাক ন দে, ততক্কুন ফইজ্জন্ত আল্লাহর নবীর ঘরর মাঝে ন গলিও, সুবহানাল্লাহ। এরফরে অনরা হানা হঅনর ফরে, ফাইযা তাইমতুম, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর হানা যেত্তে শেষ অই যাইবো, অনে আর মেহমান গইন্যন দে ঘর ইয়ানর মাঝে বই ন থাকিবা, অনর বন্ধুর ঘরর মাঝে অনে হানা হঅনর ফরে গম ন মারিবা, অনর এগানার ঘরর মাঝে হানা হাইবল্লা দাওয়াত দিয়ে, কুরবাইন্না দাওয়াত দিয়ে, যে হনো মেলা সভার মাঝে দাওয়াত দিয়ে, অনর হানা যদি শেষ অই গিয়ে দে অইলে, ঘর ইয়ানর মাঝে বই ন থাইক্যো, তঙ্গি ন গইজ্জো, গফগুজার ন গইজ্জো, এ ঘরর মাইয়াফুয়াইন্দত্তুন লড়াচড়ার সমস্যা অইবো না নাকি ন অইবো? এরফর আল্লাহ পাক রব্বুল আলামিন ফরমার, আল্লাহর নবীর ঘরর মাঝে হানা তৈয়ার অনর ফরে ঘরত দাখিল গলিবা, হানা হাইয়্যা অই দে অইলে আর ঘরর মাঝে বই ন থাকিবা, জমিনর মাঝে ফইলা যাইবা গই। জমিনর মাঝে নিজর রিজিক তালাশ গরিবল্লা, এবাদত গরিবল্লা ফইলা যাইবা গই। এন্দিল্লা গরদ্দে অইলে আল্লাহ তাআলা অনরার কলবরে ফরিষ্কার রাখিবো, মাইয়াফুয়াইন যুন আছে, ইনর কলবরে ফরিষ্কার রাখিবো। وإذا سألتموهن متاعا فاسألوهن من وراء حجاب. এরফর আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমর আয়াত দ্বারা আয়াত দি অনরারে তালিম দেদ্দে, মুসলমানর মা বইনাইন অল, ও দুনিয়ার মুসলমানর মরতফুয়াইন অল, আয়াত অনে যদি হনো ঘরর মাঝে জামাই নাই দে ঘরর মাঝে যাইদ্দে অইলে, যে ঘরর মাঝে বাফ নাই, হাজত গিয়ে, বিলত গিয়ে, হালত গিয়ে, জালত গিয়ে, মুরাত গিয়ে, ফেরাত গিয়ে, বাজারত গিয়ে দে, এন্দিল্লা ঘরর মাঝে যাইয়েরে যদি আয়াত অনে হনো জিনিস তালাশ গরিদ্দে অইলে, অনে হঠাৎ গরি গিরার ভিতরে ন গইল্যো, ভান্ডার দুয়ারর ভিতরে ন গইল্যো, ফর্দার হর ন আলগাইয়ো, অনে বাত্তুন আওয়াজ দঅনর ফরে, তিন্ন সালাম দঅনর ফরেও যদি অনরে যদি ঘরর ভিতরত্তুন ডাক ন দেদ্দে অইলে, মনে গরিবা ঘর ইয়ানর মধ্যে মরতফুয়া নাই, সুবহানাল্লাহ। এরফর অনে ঘর ইয়ানত্তু বেক আইবা, হনো জিনিস যদি সাহাবিয়া মাইয়াফুয়াইন অক্কলত্তু চা ফরেদ্দে অইলে, এ আয়াতরে নির্ভর গরি আয়াত অনর মা বইনাইন অক্কলরে তালিম দেদ্দে। ও দুনিয়ার মুসলমান অল, হনো ঘরর মাইয়াফুয়াইন্দত্তু যদি অনত্তুন কিছু চাইতো মনে হদ্দে অইলে, ফর্দার ভিতরত্তুন চাইবা, ফর্দা লইয়েরে চাইবা, ফর্দা খুলিয়েরে মাইয়াফুয়ার ঘরত যাইয়েরে হনো জিনিস ন মাগিবা। আল্লাহ হদ্দে, ولا تبرجن تبرج الجاهلية الأولى. ও মা, জাহিলিয়তর জমানার মাঝে মুখ খুলি দি নেলিতো, জাহিলিয়তর জমানার মাঝে বেফর্দা অই নেলিতো, জাহিলিয়তর জমানার মাঝে একজন আরেকজনর ঢাহে বইয়েরে আলাপ আলোচনা গইত্তো, মাইয়াফুয়া মরতফুয়া বেগ্গুন একসাথে বইয়েরে গফগুজার গইত্তো। এন্দিল্লা জাহিলিয়তর জমানার মধ্যে রাস্তার মাঝে জেনা গরিতো, মার মুন্তু জেনা গরিতো, বাবার মুন্তু জেনা গরিতো, ভাইয়র মুন্তু জেনা গরিতো, ভাইয়ে হইবার সুযোগ ন ফাইতো, বাবায়ও হইবার সুযোগ ন ফাইতো, বাবায়ে জেনা গইত্তো, ভাইয়ে জেনা গইত্তো, জামাইয়ে জেনা গইত্তো, জামাইয়ে হইবার সুযোগ ন ফাইতো। আল্লাহ তাআলা হদ্দে, ولا تبرجن تبرج الجاهلية الأولى. ও মা, অনর হাতর মাঝে যদি হানার প্যাকেট উডিলেও, 500 টিয়া উডিলেও, মাসে মাসে, সপ্তাহে সপ্তাহে টিঁয়া উডিলিয়ো, অনর ঘরর মধ্যে বহু কিছু জিনিস মিলিলিয়ো, অনর বাদ্দাদাদিন্না ধর্মর যে হিজাব, আরকানর জমিনত অনে সারা পৃথিবীর মুসলমান অক্কলরে চমক দেহাইলা দে মা। আরকানর জমিনর মুসলমানর মাইয়াফুয়াইন অক্কলর ফর্দার বিধান সারা দুনিয়ার মুসলমান মোমেন মোমেনাত বেগ্গুনর কলবর ভিতরে ধাক্কা দিয়ের নাকি ন দে? নতুন নতুন আরকানর মুসলমানর মাইয়াফুয়াইন অক্কল এ বাংলাদেশর জমিনর মধ্যে আইয়নর ফরে ফরে বাংলাদেশর মুসলমান অক্কল বেগ্গুনে আরকানর রোহিঙ্গা মুসলমানর মাইয়াফুয়াইন অক্কলরে বিয়া গরিবল্লা ফাগলর মতো মজনুন বইন্যে নাকি ন বনে? ও দুনিয়ার মুসলমান, শুধু বাংলাদেশর মুসলমান ন, অনর এন্দিল্লা সুন্দর কুরআনি ফর্দার মিক্কা চাই সৌদি আরবর সৌদি মানুষ অক্কল ফইজ্জন্ত, হাজি সাব অক্কল ফইজ্জন্ত আরকানর রোহিঙ্গা মুসলমানর মাইয়াফুয়াইন অক্কল বিয়া গরিবল্লা তৈয়ার অই গেইল গই। শুধু সৌদি আরবর ন, যেদুন আরব কান্ট্রি আছে, যেদুন মুসলমানর দেশ অক্কল আছে, মুসলমান সারা পৃথিবীত্তুন আরকানর মজলুম রোহিঙ্গা মা বইনাইন অক্কলরে বিয়া গরিবল্লা তৈয়ার অই গেইল গই, সুবহানাল্লাহ। ও মা, যে ফর্দা দিয়রে সারা দুনিয়ার মধ্যে মোমেন এদ্দে মোমেনাত ফরিচয় দিলা, যে ফর্দা দিয়রে সারা পৃথিবীর মুসলমান অক্কলরে চমক দেহাইলা, অনত্তুন আরকানর জমিনর খুশবুর হতা ফরাই গিয়ে নাকি? আরকানর জমিনর ছোডবেলায় মক্তবর ভিতরে যদি হনো মাইয়াফুয়া জোয়ান অই গিয়ে দে অইলে, ইবারে বেগ্গুনে ধরিয়রে ঘরত গলাই দিয়ে, এদিনত্তে লইয়রে ইবার বাবার মুন্থু ফইজ্জন্ত চেহারা ন দেহা, সুবহানাল্লাহ। ও ফর্দানশীন মা বইনাইন অল, ফর্দার বিধান দুডইল্লা ন, ফর্দার মসলা দুডইল্লা ন। আরকানর জমিনর মাঝে আছিলা দে স্বর্ণর চেয়ে বেশি দামি আছিলা, হীরাত্তুন আরো বেশি দামি আছিলা। সারা দুনিয়ার মানুষ বেগ্গুনে অনরারে বিয়া গরিবল্লা বুলিয়রে জাগা জাগা সফর গইজ্জে দে এন্দিল্লা ফইজ্জন্ত রেকর্ড আছে। আজি আয়াত দনে বাংলাদেশর জমিনর মধ্যে আইয়নর ফরে আল্লার কোরআনর বিধানরে দুডইল্লা বানাই ফেলাইয়ে, নাউজুবিল্লাহ। এতল্লা ও মা, হায়াত মউতর হনো বিশ্বাস নাই। অনে মরিবার আগে অনর ফুজ্জিয়ান দুনিয়ার জমিনত্তু এন্তেকাল অই যার গই। ও বাপ, অনে মরিবার আগে অনর ফুজ্জিয়ান দুনিয়ার জমিনত্তু এন্তেকাল অর। ডঁর বইনর আগে ছোডো বইন দুনিয়ার জমিনত্তু এন্তেকাল অর। অনত্তুন যদি আল্লাহ তাআলা সওয়াল গরেদ্দে অইলে কিয়ামতর মাঠর দিন, ও মাইয়াফুয়া, অনরে এক্কানা সৌন্দর্য দিলাম, যে সৌন্দর্য আরকানর জমিনত আছিল দিয়া, চাঁদে ন দেখে, সূর্যে ন দেখে, হনো কাফের অল ফইজ্জন্ত। যেদিন ছবি গরাইবো, যেদিন ফটো মারিবো, এদিন ছাড়া হনো কাফের অল ফইজ্জন্ত অনর চেহারা ন দেখে দে মা, অনর বাবা ফইজ্জন্ত, অনর চুদ্দর ভাই ফইজ্জন্ত অনর চেহারা ন দেখে দে মা। বাংলার জমিনত আই, আঁই আল্লার কোরআনে করিমর আয়াতরে কেন তুই দুডইল্লা বানাই ফেলাইলি, নাউজুবিল্লাহ। আঁই আল্লাহ তো দুডইল্লা হতা ন হই, আঁই আল্লাহ হইয়ি দে, وقرن في بيوتكن। ও মাইয়াফুয়া, তোর নমাজর স্থান ঘর, তোর নমাজর স্থান মসজিদ ন, তোর নমাজর স্থান অইলদে তোর ঘরর ভিতরর কামরা। আল্লার নবীর হাদিস অনুযায়ী, হনো মানুষ, হনো মাইয়াফুয়া যদি নিজর কামরার ভিতরে যদি জায়নামাজ বিছাই নমাজ ফরেদ্দে অইলে, আল্লাহ তাআলা মসজিদত যাইয়েরে নমাজ ফইল্লে যে সওয়াব, এ সওয়াবর মালিক বানাইবো, আলহামদুলিল্লাহ। আল্লাহ হইবো, আঁই তোর ঘরত্তুন ন নেইলিবল্লা মানা গইজ্জি দে ন না? তুই বাজারত কেনে গেইলি? তোর স্বামীরে কে আওয়াজ দিলি? তুই কেন বাজারত গেইলি? তোর ছাতি হডে গেইল গই? তোর বুরকা হডে গিয়ে গই? হালা বুরকা কেলা বাদ দিলি? জরি দিয়া বুরহা কেন তোর গার মাঝে বাজালি? ডুলডুল্লা বুরহা বাদ দিয়রে টাইট ফিট বুরহা কেনে তোর গার মাঝে লাগাইলি? উছল উছল জুতা ফিন্দিয়রে পৃথিবীর মানুষরে সৌন্দর্য দেহাইলি। তোরত্তু মনত নাই নে? আঁই আল্লাহ, তুই যদি ফর্দার সাথে চলদ্দে অইলে, আঁই আল্লাহ পাক রব্বুল আলামিন তোর স্বামীরে, তোর জামাইরে জন্নতত যাদ্দে অইলে যেদুন হুরে আইনর মালিক বানাইয়ুম, এ সমস্ত হুরে আইন বেগ্গুনর তোরে সর্দারনি বানাইয়ুম। সুবহানাল্লাহ। ও মাইয়াফুয়া, তুই যদি তোর স্বামীর কথা অনুযায়ী যদি ঘরর ভিতরে যদি ফাঁচ ফর্দার ভিতরে জীবন হাডাই ফাইজ্জস দে অইলে মা, আজিয়া তোরত্তুন এ কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে মুসিবতত ফরা ন ফইত্তো। আজিয়া আঁরা দেখিদ্দে তোরত্তু জামাই থাকনর ফরিও, স্বামী থাকনর ফরিও, ময়দানে হাশরর মধ্যে তুই আর উগ্গুয়া মরদফুয়ার জিব্বা হাঁদত লই কল্লা ঘুরর। আল্লার নবী নবীর হাদিস অনুযায়ী মুহাদ্দিসিনে কেরাম অক্কলে ফরমান, হনো মাইয়াফুয়া স্বামী থাকিলিও ন থাকিলিও, নেকা ছাড়া যদি হনো মাইয়াফুয়া মরতফুয়া যদি জেনার গুনার মাঝে শামিল অইয়ে দে অয়, আল্লাহ তাআলা কিয়ামতর মাঠর দিন এ জেনা গইজ্জে দে মরতফুয়া ইবার জিব্বাগানরে বলে মেডির মাঝে দুলদুলা ফান লাম্বা গরি দি, মাইয়াফুয়া যিবার সাথে জেনা গইজ্জে, এ মাইয়াফুয়া ইবার হাঁদত লইয়েরে কিয়ামতর ময়দানর মাঝে ঘুরা দিবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, এ বেফরদগি, জেনার মাঝে শামিল দে হন্তু অইত ফারো না, জেনার গুনার মাঝে দাওয়াত দে হন্তু অইত ফারো না। আঁই দন যদি আওয়াজ যদি মহাব্বত লাগে ফান গরি আওয়াজ দি দে অইলে আল্লাহ তাআলা কুরআনে কারীমর মধ্যে ফরমার, فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا। অনর স্বামী যদি ঘরত ন থাকে দে অইলে, অনরে যদি হনো কিয়া আওয়াজ দিয়ে দে অইলে, অনত্তুন জরুরতল্লা যদি আওয়াজ দিয়া ফরে দে অইলে, আঁর বাফ নাই, আঁর ভাই নাই, আঁর স্বামী নাই, এন যদি জরুরতল্লা তত্তু আওয়াজ দিয়া ফরে দে অইলে, তার আসল কণ্ঠ দিয়রে আওয়াজ ন দি, মহাব্বতর সাথে, নরমর সাথে আওয়াজ ন দি, এমন ভাবে আওয়াজ দিবি, তোর আওয়াজ মরতফুয়া ইবাত্তুন যেন আর জীবনর মাঝে ফুইনতো মন ন হয়। আর যদি তোরে মহাব্বত লাগে ফান, তোরে ফছন্দ লাগে ফান, যদি নাচ গরি মহাব্বতর সাথে, নরমতর সাথে আওয়াজ দর দে অইলে, সঙ্গে সঙ্গে মরতফুয়ার ফেডর ভিতরে এক্কান হাইবত ফয়দা অইবো, এক্কান বিয়ারাম ফয়দা অইবো। মাইয়াফুয়া ইবার আওয়াজ যদি এন্দিল্লা সৌন্দর্য দে অইলে, মাইয়াফুয়া ইবার চেহারাগান হন্দিল্লা সৌন্দর্য হই ন ফারে। এরফরে তোঁয়ার ফিছনে চেহারা চাইবল্লা মজনুন বনি গিয়ে, তোঁয়ার চেহারা চাই বাদে তোঁয়ার বডি লইয়েরে জেনার মাঝে শামিল অইবল্লা মানুষ ইবা তৈয়ারি লওয়াত থাকিবো, নাউজুবিল্লাহ। অনত্তুন জামাই আছে নে নাকি নাই আর ন চাইবো। অনর লই যতদিন ফইয্যন্ত জেনার মাঝে শামিল অই ন ফারে, ততদিন ফইয্যন্ত মানুষ ইবা তোঁয়ার ফিছালি চাইতো ন। ও পর্দানশীন মা বোনাইন, এ জেনার গুনা ফইয্যন্ত আইস্যে দে হন্তু চঅ, আঁই দনর আওয়াজর হারণে, আঁই দনে মাইনষে দেখে ফান অনর নতুন হঅর, মাইয়াফুয়াইন্দর হঅর মরতফুয়াইন্দে দেখে ফান গরি ফুয়ার দি দে তল্লাই। দুনিয়ার জমিনর মাঝে এন মরতফুয়াইন, এন ফুরুষফুয়াইন আছে, মাইয়াফুয়ার হঅর ফুয়ার দিয়ে দে, হঅরর মিক্কা নজর দিয়েরেও মাইয়াফুয়ার সাইজর কলবর ভিতরে জেহেনর মাঝে এক্কান তড়ফ ফয়দা গরিত ফারে, নাউজুবিল্লাহ। ইবার হঅর চাই, হঅর ফুয়ার দিয়ে দে, হঅর কি মোটা নাকি লেডা নাকি টাইট ফিট, ইনর মিক্কা ফইয্যন্ত নজর দি, আল্লাহ মরতফুয়ারে এত তাকতওয়ার বানাইয়ে, হঅর চাই ফইয্যন্ত তোঁয়ার সাইজর নির্ণয় গরি ফারে দে এন্দিল্লা তাকত আল্লাহ মরতফুয়ার সিনার ভিতর গলাই দিয়ে, সুবহানাল্লাহ। এতল্লাই আঁরার আকাবিরিন অক্কলে আগে অইতে আওয়াজ দিয়ে দো, ও মা, অনর হঅর ফইয্যন্ত বাইরে মানুষে দেখে ফান গরি ফুয়ার ন দিয়ো, অনর হঅর ফইয্যন্ত মানুষে দেখে ফান গরি ফুয়ার ন দিয়ো। অনে আম্মাজান খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার মতো, ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মতো দুনিয়ার জমিনত্তুন এন্তেকাল অনর ফরে আল্লাহর নবীরে যে ওসিয়ত গইজ্জিল, ইয়া রাসূলুল্লাহ, আঁরে মরণর ফরে এক্কা দেরি ন গইজ্জো। আঁই যদি রাতিয়া মারা গেই দে অইলে, রাতিয়ায় আঁই ফাতেমার দাফন কাফনর ব্যবস্থা গইজ্জো, সুবহানাল্লাহ। কিতাব অলা ফরমাদ্দে, রাতিয়া মইজ্জে দে অইলে রাতিয়া এক্কা দাফন গরিবল্লা হয়। আঁই যদি রাতিয়া মইজ্জি দে অইলে, রাতিয়া যদি আঁরে কবরস্থান বরাবর লিগিয়ে দে অইলে, যে ফুরুষফুয়াইন্দে আঁরে দুনিয়ার জমিনর মধ্যে ফর্দার আয়াত নাজেল অনর ফরে, ফর্দার আয়াত আসমানত্তু আইয়নর ফরে যে ফুরুষফুয়াইন্দে আঁরে হনোদিন ন দেখে, বহু কি আঁরে চাইবল্লা আরজু গইজ্জিল। এ ফুরুষফুয়াইন্দে যেন আঁই মরণর ফরে দিনর বেলায় যেন হষ্ট গরি আঁই ফাতেমার চেহারা, আঁই ফাতেমার লাশ যিবা আছে, ওত্তুন হঅর দিয়ে দে অইলেও, আঁই ফাতেমার নজর যেন হনো ফুরুষফুয়াইন্দর চকর মাঝে ন ফরে, সুবহানাল্লাহ। মরণর ফরে অইতে লই, মরণর ফরেও যদি মানুষ অক্কলর চেহারাত্তুন বাঁচিবল্লা ওসিয়ত গরি গিয়ে দে অইলে, এ দুনিয়ার জমিনর মধ্যে আঁই দনে জিয়াতা থাকা হালতর মাঝে আঁই দনত্তুন হন্দিল্লা ওসিয়ত গরা ফইত্তো। দুনিয়ার জমিনত এহনো এন্দিল্লা মাইয়াফুয়াইন আছে, আলহামদুলিল্লাহ। যে মাইয়াফুয়া নিজর জামাইয়ে কক্সবাজার বেড়াইবল্লা লিযাইবল্লা চাদ্দে, এহনো ফইয্যন্ত জবানত্তু বাইর গরে দে, কিছু মাইয়াফুয়াইন আছে দে, হদ্দে আল্লাহ আঁরে হাঁসবাজারর সমন্দ সরর লিযন ছাড়া দুনিয়াত্তু আঁরে এন্তেকাল ফরমক, আলহামদুলিল্লাহ। কেন হদ্দে? আল্লাহ আঁরে কক্সবাজার সমন্দ সরর লিযন, ডুলাজারা সাফারি পার্কত লই যন ছাড়া, টেকনাফ সাগরত লই যন ছাড়া, যেডে চাইতো যন ছাড়া, আল্লায় আঁরে কাস্টমর ব্রিজ দিয়োরে ইক্কা রাস্তা উগ্গা গইল্লে দে মাইনষে শো গইত্তো যা দোয়া, ইক্কা যন ছাড়া আঁই মাইয়াফুয়ারে দুনিয়াত্তু এন্তেকাল ফরম কেন হই দোয়া গরেদ্দে, এন্দিলা নেককার মাইয়াফুয়াইন আইজো আছে। কিন্তু কিছু মাইয়াফুয়াইন রুড ইবাত ন লইয়াদ্দে জামাইল্লা ন মাতের। কক্সবাজার ন লইয়াদ্দে জামাইল্লা গুস্সা। টেকনাফ সাগরত চাইবল্লা, শাহপরীর সাগরত চাইবল্লা, জিঞ্জিরা চাইবল্লা, চিটাং চাইবল্লা, ঢাহা চাইবল্লা ন লইযাদ্দে নিজর স্বামীর লই কি দ্বন্দ্ব চলের। এতল্লাই ফর্দানশীন মা বইনাইন অক্কল, অনর ইজ্জত বাড়া, অনর সম্মান বাড়া, অনর তাকত বাড়া, অনরে জন্নতি মাইয়াফুয়াইন্দর সর্দারনি বানাইবো, হইয়্যো সুবহানাল্লাহ। দুনিয়ার জমিনর মধ্যে সমস্ত বেগ্গুনত্তুন আরো ইজ্জতওয়ালা হইয়্যে অনরে। এই ইজ্জত যদি অনত্তু বকা রাখিতো মনে হয়, অনর স্বামীয়ে হোদ্দে অইলেও অনে ঘরত্তুন বাইর ন অইবা ইনশাআল্লাহ। আল্লায়ে অনর ইজ্জত দুনিয়ার জমিনর মাঝে আল্লায়ে এন্দিলা বাড়াই দিবো, যেন্দিলা হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ইজ্জতরে বাড়াই দিবো, সুবহানাল্লাহ। অনে যদি দুনিয়ার জমিনর হায়াতর মধ্যে অনর চেহারা মানুষর দাহনত্তু বাঁচিবল্লা নিজর স্বামীর লই ফইয্যন্ত দণ্ড গরিবান, আঁই বার কুলা নেইতাম ন, আঁর বোরহারত্তু মাইনষরে আঁই চাইতো দিতাম ন, এন্দিলা গরি খুজিয়াই যদি দিয়ো দে অইলে, আল্লাহ অনরে মরণর ফরেও হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফরে হাশর গরাইবো, আলহামদুলিল্লাহ। কিন্তু খতিব অলে মাইক ফাড়ি ফেলাই ফারিবো, জুমা ফরাদ্দে ইতারা মিম্বর হনিয়াই ফেলাই ফারিবো, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি, মেহনত গইত্তে গইত্তে লেডা অই থাকি ফারিবো, তবলিগিওয়ালা মরকজ চাট্টা গরি ফেলাই ফারিবো। ক্যাম্পর জমিনত যতদিন আছো এতদিন হনো কিয়র বউয়াইন্দরে গম গরি ফাইত্তা ন, ইয়ান কিন্তু মনে রাখিবা। ইয়ান ক্যাম্পর জমিন মানুষ গম গরে দে জমিন নয়। ইয়ান এক্কান তইত্তা সাহারা লয় দে জাগা। আল্লার নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু হিজরত গরি মদিনা গিয়ে দে এডে হাইবল্লা, লুডি ফুডি হাইবল্লা, স্বর্ণর দোয়ান দিবল্লা, হাইখারির দোয়ান দিবল্লা, ডঁর ডঁর মার্কেট বাঁধিবল্লা গিল দে ন। এক বর্ণনা অনুযায়ী আল্লার নবী যতদিন ফইয্যন্ত মদিনার জমিনত সময় হাডাইয়ে, আল্লার নবী মক্কার জমিনত আইবল্লা ফিকির গরন ছাড়া 1 সেকেন্ড অদ্দ মদিনার জমিনর মাঝে বেফিকির সময় ন হাডান হদ্দে, সুবহানাল্লাহ। যত বছর মক্কি মদনী জিন্দেগি গইজ্জে, তত বছর আল্লার নবী মক্কাত আইবল্লা ফিকির লইয়েরে থাইক্কে। এক্কু ফিকিরর ফজিলত বয়ান গইজ্জে দে, তাফাক্কারু ফি খালকিল্লাহি সাআতান খায়রুম মিন 70 সানা, ওয়া ফি রিওয়ায়াতিন 60 সানা, ওয়া ফি রিওয়ায়াতিন 70 সানা। ও দুনিয়ার মুসলমান, নিজর মাতৃভূমি লইবল্লা অনত্তুন যে তরিকা আছে, সহি তরিকা লই মেহনত গরন দে অইলে, মানুষ অলর ভিতরে দ্বীন ফইলাইবল্লা মেহনত গরন দে অইলে, মানুষ কেন, মাইয়াফুয়া কেন, বেফরদগি বন্ধ গরিয়রে ফরদার সাথে চলিবল্লা আসল স্থানর মালিক বনিবো, নিজর নাগিহাডা ওতনর মালিক বনিবো। ইনল্লা যদি অনে ফিকির গইজ্জো দে অইলে, আল্লার নবী ফরমার এক রেওয়ায়েত অনুযায়ী, মানুষ ইবার আমলনামার মধ্যে, মানুষ ইবার আমলনামার মধ্যে 60 বছর নফলি এবাদতর সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। আর এক রেওয়ায়েত অনুযায়ী 70 বছর নফলি এবাদতর সওয়াব লেখি দিবো। আর এক রেওয়ায়েত অনুযায়ী মানুষ ইবার আমলনামার মধ্যে 80 বছর নফল এবাদতর সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। এই সওয়াব ইন যদি আঁই অনে যদি দুনিয়ার জমিনর মধ্যে, হাস গরি রিফিউজির জিন্দেগির মধ্যে, ক্যাম্পর জিন্দেগির মধ্যে, আঁই অনে দেশ লইবল্লা যদি যাত্তু যে তরিকা আছে ফিকির গরি ফারন দে অইলে, নাগিহাডা ওতনর মহাব্বত কলবর ভিতরে রাখি, রাতিয়া ঘুমর মাঝে যদি চমকি উডি ফারন দে অইলে, ফোঁয়াইত্তে উডি দুই হাত তুলি আল্লার দরবারত হাঁদি ফারন দে অইলে, মুজাহিদিন অক্কল যুদ্ধর ময়দানর মাঝে কদম দিয়রে ফিকির গরি ফারন দে অইলে, ফুইসা হরচ গরদ্দে ইতারা ফুইসা হরচ গরি ফিকির গরি ফারন দে অইলে, সিয়াসত গরদ্দে ইতারা সিয়াসতর মাধ্যমে ফিকির গরি ফারন দে অইলে, আডিয়া দিয়রে ফিকির গরদ্দে ইবা আডিয়া দি ফিকির গরি ফারন দে অইলে, কলমর মাতাইন্না দিয়রে ফিকির গরন দে অইলে, হার লাইনর মাইয়াফুয়াইন্দর রাস্তা লই মাইয়াফুয়াইন, মরতফুয়াইন্দর রাস্তা লই মরতফুয়াইন ফিকির গরন দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই অনর মাইয়াফুয়াইন্দর ভিতরে, মরতফুয়াইন্দর ভিতরে যে রুহানি বিয়ারাম চলের, জিসমানি বিয়ারাম তো ডাক্তরর হাঁছে যাইলে ভালা অর, যে রুহানি বিয়ারাম চলের, এ রুহানি বিয়ারাম ইন ভালা গরিবল্লা ক্যাম্পর জমিনর মাঝে অষুধ নাই। একমাত্র একমাত্র ওষুধ আরাকানর জমিনত যাইয়েরে তোয়া ফরিবো, সুবহানাল্লাহ। এডে ওষুধ হারিবা তোয়াইতা, আঁত্তু ওষুধ তোয়াইতা, আঁই অনরাত্তুন বড় বিয়ারাইম্মা। হাত্তু ওষুধ লইতা? মুহাদ্দিস সাবত্তুন, মুফতি সাব হুজুরত্তুন, ইমাম সাব হুজুরত্তুন, খতিব সাব হুজুরত্তুন, হাত্তুন লইতা ওষুধ? হ্যাঁ? ওষুধ লইতা হাত্তুন? যিবারে অনে এব্বে ফরিষ্কার বলিতা আরর, ইবারে ফইয্যন্ত ওয়াজ হইতে আইস্যে দে এডে ট্যাবলেটর টিঁয়া গলাই দিয়েরে না ফাইক্কা বানাই ফেলার দে হবর আছে না তারাত্তুন? ওয়াজ হইতে আইস্যে দে এডে এক্কান টিক্কা হালালি ফুইসাত্তুন দঅন ছাড়া এব্বে ক্যাশ টিঁয়া, ইয়াবার টিঁয়া গনাই দি, হুজুরে ফকেটত ভরি লই যাইয়েরে মদে হাজাই দে 8000 টিঁয়া, 10,000 টিঁয়া হাজাই দে, এত্তে দেইক্যা এব্বে নিজাম। আলহামদুলিল্লাহ, তোঁয়ারার ওয়াজর মধ্যে এক্কান ইজ্জত গইজ্জো ইয়া, মাশাআল্লাহ। তই অনর রুহানি চিকিৎসা হনে গরিবো? দুনিয়াবি বিয়ারাম, জিসমানি বিয়ারাম অদ্দে অইলে ফার্মেসিত যাইলে, ডাক্তরর হাঁছে যাইলে অনরে হম আজ কম দুয়া ওষুধ অইলে দিয়েরে এক্কা গরি মাথা ঘুরানি হমাইবো। রুহানি যিয়ান বিয়ারাম আঁরার ভিতরে গলার গা বেফরদাগির বিয়ারাম। বেফরদা শুধু মাইয়াফুয়াইন্দে গরে দে ন, মরতফুয়াইন্দে আরো ডাবল গরে। মরতফুয়া দি বেফরদা অনর হারনে তো আঁর বইন বেফরদা অইয়ার গই দে। আঁই নিজে বেফরদা অনর হারনে আঁর বিবি বেফরদাগি বনর দে। আঁই বেফরদা অনর হারনে আঁর মা বেফরদা বনর দে। এহতল্লাই ইন হদন রুহানি বিয়ারাম, জিসমানি বিয়ারাম নয়, শরীলর বিয়ারাম নয়, রুহর মধ্যে বিয়ারাম ঢুকের দে। এ রুহর চিকিৎসা যদি অনত্তু লইতো মনে হয়, অনর হক জমিনর উঅরে তিয়াই, আর একজনর জমিনর উঅরে নয়, অনর হক জমিনর উঅরে তিয়াই, অনর বাইন্নন দে বাদ্দাদা দিন্না মসইত, বাদ্দাদা দিন্না জাগা, বাদ্দাদা দিন্না বটগাছ, আমগাছ, গুম গাছতলা, গাগ্গুলা গাছতলা বই বই যেঁত্তে ফিকির গরিবা, ও আল্লাহ, এ উম্মত অক্কলরে বিয়াগ্গুনরে মিলাই জুলাই হঁত্তে তিন সিলা বাড়ি গইজ্জুম দে। এ ফুজ্জিয়ান হনে হঁত্তে মক্তব খুলি মক্তবত ফরাইয়ুম দে, হঁত্তে মাদ্রাসাত ফরাইয়ুম, হঁত্তে বুহারি শরীফ ফরি মুহাদ্দিস মুফতি সাব বানাইয়ুম, হঁত্তে ফতোয়া বিভাগ খুলি মুফতি বানাইয়ুম। ইনর ফিকির অনর জমিনত যাই যেঁত্তে অনে গরিবা, তহন আস্তে আস্তে রুহানি ডাক্তর আল্লাহ এই জমিন ইয়ানর মাঝে ফয়দা গরি দিবো। এরে রুহানি যিবা ডাক্তর অই যার গই, যিবারে মুফতি সাব হইতে লাইগ্যো, মুহাদ্দিস সাব হইতে লাইগ্যো, ইবারে ইয়ে কিয়র টিঁয়া গলাই দিদ্দে দে? ইয়াবার টিঁয়া গলাই দিদ্দে। বুইজ্জো না যে? বড় বড় বাদশা অক্কল, জালেম বাদশা হাজ্জাজ বিন ইউসুফর মতো বউত বড় উগ্গা উঞ্চা তবকার মানুষ, কিন্তু জালেম আছিল। এবার যেত্তে বেশি মানুষ মারে, মলই অল যেত্তে বেশি মারে, অদে বাদশা সাব যে অনরে যে এডে কুফা নগরীর জিম্মাদার বানাইয়ে, অনে এডে মলই অল হদুন আছে দে বেশি হরা হইদ্দে, আত তুলিবার ফোঁরে ফোঁরে ফাতা অদ্দে সরি যাগই দে। এন্দিল্লা তেজি জবানি। হাজ্জাজ বিন ইউসুফে হদ্দে ইতারারে তো হাম গরা ফরিবো তইলে। যেদিন বেশি ডাহাডি গরি আইস্যে, এদিন সকালবেলা ইতারা বেগ্গুনরে দাওয়াত দি। ভালা গরি গরু গুস্ত, মোষর গুস্ত, বিয়াগ্গুন গাঁড়ি। রাতিয়া মোষ যিবা চুর গরি আইন্যে, গরু যিবা চুর গরি আইন্যে, ইবা দিয়েরে গাঁড়িয়েরে, ও যারা আত তুলিলে মত্তর ফাতা অদ্দে ঝরি যাগই হদ্দে, ইতারার ফেডর ভিতরে হাইট্টা হাইট্টা গলাই দিয়ে। এহন আত তুলি আল্লাহ হলিও, আল্লাহ আর ফিরি ন চা। মানে দোয়া গরইয়ার জবান মারি ফেলাই দে। দোয়া গরইয়া অক্কলর হাতরে নাফাক বানাই ফেলাই দে। ইয়া এন্দিল্লা। যিবারে দি হানা দিবা, ইবারে ইয়ত যাইলে তো ভালা হাবা, ইয়া আর ডাহাত্তু যাইলে ইয়াবার টিঁয়া দি হাবা, আর ডাহাত্তু যাইলে স্বর্ণ চুর গরি আইন্যে দে ইন the হাবা, আর ডাহাত্তু যাইলে মারি আইন্যে দে টিঁয়া ইন the হাবা। তে এডে রুহানি চিকিৎসা কেনগরি গরিবা? রুহানি চিকিৎসা গইত্তে মনে হইলে নিজর জমিনর উঅরে নিজত্তু ঠেং দিয়রে হামা দেওয়া, নিজর গুদা গরি নিজে ফইসা হামাই দে, নিজর জুম গরি নিজে ফইসা হামাই দে, নিজর খেতি গরি নিজে ফইসা হামাই দে, নিজর এন্দিল্লা ধান গরি, ধান বেচি ফইসা হামাই দে, নিজর গাছ গুছালা বেচি নিজে ফইসা হামাই দে, নিজর সিপুয়ারি গরি নিজে ফইসা হামাই ফারে দে জমিন যিয়ান আছে, ইয়ানত যাইলে হারামি দূর অই যাইবো, হালালির ফতাকা যেঁত্তে উড়িবো, তহন রুহানি চিকিৎসা ঘরে ঘরে রুহানি ডাক্তার তৈয়ার অইবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন সারা পৃথিবীর মুসলমান সহ আঁরা যারা ওয়াজ শুনি বেগ্গুনরে দুনিয়াবি জিসমানি বিয়ারামর চিকিৎসা তো এডে ফাদা, রুহানি বিয়ারামর চিকিৎসা তো অইদ্দে অইলে আরকানর জমিনর জরুরত আছে, আরকানর জমিনত যাইবল্লা যে আমলর দরকার আছে, এই আমলরে সামনে রাখি বেফরদাগির যে এক্কান রুহানি বিয়ারাম চলের, মরতফুয়াত্তিনো মাইয়াফুয়াত্তিনো, এ রুহানি ডাক্তর তৈয়ার গরি ফারে দে জাগার মাঝে যাইয়রে, রুহানি ডাক্তর ঘরে ঘরে তৈয়ার গরি, জাহান্নামর রাস্তাত্তু বাঁচি জন্নতর রাস্তা এখতিয়ার গরি, আল্লাহ ইমানদার বনি যাইবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب